ज्ञानाञ्जनाञ्जस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामीति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, राम राम हरे हरे। हरे कृष्ण माता जी, धन्यवाद, प्रणाम। हरे कृष्ण प्रभु जी, हरे कृष्ण। మాతాజీ చెప్పిన తర్వాత అందరూ హరే కృష్ణ మీరు చెయ్యాలి. రిపీట్ చేస్తారని మరి వెయిట్ చేస్తున్నాను. ఒకరిద్దరు మాత్రమే చేస్తున్నట్టున్నారు. సో అందరూ రిపీట్ చేయండి దయచేసి. నేను చెప్పిన తర్వాత మీరు రిపీట్ చేస్తే అలా మనకి బాగుంటుంది స్టార్టింగ్ ఆఫ్ ద క్లాస్. ఓకే, కొద్దిసేపు అట్లా కనీసం 1 minute అయినా మనం కీర్తన చేసి ప్రారంభించవచ్చు, అది ఉద్దేశం. హరే కృష్ణ. సో 8వ అధ్యాయంలో మరి ఆలయాలు వెళ్ళినప్పుడు మనం ఏ విధంగా ఉండాలి అన్న పాయింట్స్ మనం ఒక 24 చూసాం. ఈ 24 పాయింట్స్ ఆగమ శాస్త్రంలో పాయింట్స్ చూడటం జరిగింది. ఆ తర్వాత ఇంకా కొన్ని మరి వరాహ పురాణంలో కూడా కొన్ని చూసాము. 31 పాయింట్లు అక్కడ చూసాము. ఇంకా వరాహ పురాణంలో 32 చూసాం. వరాహ పురాణంలో ఇంకొక 29 చూస్తాము. సో అవన్నీ కూడా మొన్న మనం చూసాము. అంటే ఆలయం వెళ్ళినప్పుడు విగ్రహాల ముందు ఏ రకంగా ప్రవర్తించాలి. చాలా వరకు మనకు తెలిసినవే, మనం నార్మల్గా చేస్తూ ఉన్నవే. కాకపోతే ఏంటి అంటే ఎంత శ్రద్ధతో మనం ఫాలో అవుతున్నాం అన్నది మనల్ని మనం ప్రశ్నించుకోవాలి. మనం చేసేవి కూడా మనకి తెలుసు, కానీ ఒక్కొక్కసారి శ్రద్ధగా చిన్న ఫాలో అవ్వం. కానీ అది ఎంత ముఖ్యం అన్నది ఇక్కడ ఈ పురాణాల్లో కూడా చెప్పారు. కాబట్టి మనం ఆ విషయాన్ని మనసులో ఉంచుకుని మనం ఫాలో అవుతూ ఉండాలి. అలాగే విఘ్నేశ్వర పూజతో మనం ఎప్పుడు ప్రారంభించాలి అని చెప్తారు. ఎందుకు అంటే మరి ఆయన విఘ్నాలు లేకుండా మన యొక్క ఆరాధనను ఆయన అవిఘ్నంగా జరిగేటట్లు అనుగ్రహిస్తారు. కాబట్టి సర్వ విఘ్నాలు తొలగించి శుభప్రదాలు కలిగించగలరు అని చెప్పి బ్రహ్మ సంహితం కూడా చెప్తోంది. అందుకని మా అందరూ ముందుగా గణపతిని పూజించవలను అన్నారు. ఇంకా ఇలా మనం ఆలోచిస్తే ప్రతిదానికి కూడా మనకి రీజన్ చక్కగా మనకే అర్థం అవుతుంది. కాబట్టి ఈ రూల్స్ అన్ని కొన్ని చెప్పడం జరిగింది ఈ అధ్యాయంలో. చాట్ బాక్స్లో పెట్టారు. ఓకే, విఘ్నేశ్వర ప్రభుజీ. ఓకే,
హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. చాలానే పెట్టారు. ఓకే. సో, అంటే మనం చేయకుండా ఉండాల్సిన ఆ 32 ఆగమ శాస్త్రంలోవి ఆహ్, ఏది వరాహ పురాణంలో 29. వెరీ గుడ్. కరెక్ట్. ఆహ్, ఆ తర్వాత ఇది గూడా చూసాంగా 10 అఫెన్సెస్ కూడా చూసాం. మనం అది ఇప్పుడు రోజు మంగళహారతప్పుడు గూడా ఆ 10 అఫెన్సెస్ చెప్తూ ఉంటారు గదా! అవి కూడా చూసాము. కాబట్టి ఆగమ శాస్త్రంలో చెప్పిన వాటిలో ముఖ్యమైనది పాదరక్షలతో వెళ్ళగూడదు. మరి జన్మాష్టమి అవన్నీ తప్పకుండా మనం హాజరు కావాలి. తర్వాత కాళ్ళు, చేతులు కడుక్కుని గుళ్ళోకి వెళ్ళాలి. సో, ఇలాంటివి మనకు కొన్ని తెలుసు. తెలిసినా కూడా మరి ఈ రోజుల్లో ఒక్కొక్కసారి ఫాలో అవ్వడంలా. బయట గుడి బయట ఉంటుంది. అందరూ కాళ్ళు కడుక్కుని వెళ్ళడం అనేది ఒక్కొక్కసారి జరగడం లేదు. అలాగే ఒక చేత్తో నమస్కరించకూడదు. సాష్టాంగ ప్రణామం చేయాలి. ప్రదక్షిణ ఆయన ముందు చేయకూడదు గానీ, గుడి చుట్టూ ప్రదక్షిణ ఆయన కుడి వైపు నుంచి అంటే మన ఎడమ వైపు నుంచి స్టార్ట్ చేయాలి. మనం ఆయన్ని ఫేస్ చేస్తున్నాం కాబట్టి ఆపోజిట్ సైడ్ మనకు. అలాగే 3 ప్రదక్షిణలు. మరి అశౌచం అంటే ఏదైనా అశౌచం ఉన్నప్పుడు ఎవరైనా ఫ్యామిలీలో పోయినప్పుడు కొన్ని రోజులు అయిన తర్వాత అప్పుడు గాని మనం గుడికి వెళ్ళగూడదు. అలాగే కాళ్ళు చాపి కూర్చోకూడదు భగవంతుడి ముందు. ఇవన్నీ వెరీ గుడ్. పడుకోకూడదు. మరి నిశ్శబ్దంగా ఉండాలి. అలాగే మరి చీలమండలం మీద చేతులు, మోకాళ్ళ మీద చేతులు వేసుకుని అంటే పద్ధతిగా కూర్చుంటే కూర్చోవాలి. మనం పద్మాసనం అదే ఎంతవరకు వేయగలమో అంతవరకు మామూలు పద్మాసనం అయినా వేసుకొని కూర్చోవాలి గానీ, ఇట్లా ఎలా పడితే అలా కూర్చోకూడదు. ఒక పద్ధతిగా ఉండాలి అని అర్థం. గట్టిగా మాట్లాడకూడదు, వాదులాడుకోకూడదు. మరి ఇవన్నీ కామన్ సెన్స్ థింగ్సే గదా! రెస్పెక్ట్‌ఫుల్‌గా మనం భగవంతుడిని చూడ్డానికి వెళ్లి ఇవన్నీ చేస్తే ఇంకా అర్థమేముంది? అక్కడికి వెళ్ళిందెందుకు అంటే ఆయన విగ్రహాన్ని చూసి మనం విగ్రహారాధనలో మనల్ని మనం మైమర్చిపోవడానికి వెళ్ళాలి గానీ, వీటన్నిటి మీద దృష్టి పెట్టడం, ఇంకా విగ్రహానికి మనం ఇచ్చే గౌరవం ఏముంది? భక్తి ఏముంది? అందుకని ఇవన్నీ చాలా సింపుల్ థింగ్స్ కామన్ సెన్స్ అనమాట మనం ఆలోచిస్తే. సో, మరి భగవంతుడు అలాగే నామాపరాధాలు చెప్పారు కొన్ని. తర్వాత సేవాపరాధాలు. ఆ తర్వాత ఈ ఆగమ శాస్త్రంలో 32 అపరాధాలు. వెరీ గుడ్. వరాహ పురాణంలో 29. ఇవన్నీ గూడా వివరించారు. వెరీ గుడ్. వెంకటరమణ ప్రభుజీ శ్రీ విగ్రహాలకు ఒక చుట్టూ నమస్కారం చేయరాదు. ఇతరులను పొగడరాదు. కుక్కల వంటి జంతువులు కనపడిన ప్రసాదాన్ని నివేదించరాదు. అంటే అందరికీ కనిపించేటట్లు నైవేద్యం తీసుకువెళ్ళకూడదు. అందుకే కప్పి తీసుకువెళ్ళి అక్కడ భగవంతుడికి అర్పించినప్పుడు తీస్తాం. అలాగే విగ్రహాల ముందు ప్రదక్షిణ చేయకూడదు. గుడి చుట్టూ చేయాలి. వెరీ గుడ్. భీమేశ్వర ప్రభుజీ ఇంకా ఏం చెప్తున్నారు? భోజనం చేసి మనం అక్కడ త్రేన్పులు అంటే ఫుల్‌గా భోంచేసి వెళ్ళొద్దు అని చెప్పారు. తర్వాత భగవంతుడికి వీపు పెట్టి కూర్చోకూడదు. దట్స్ రైట్. తర్వాత గుడిలో అంటే కంబళి కప్పుకోవద్దు అంటే దాని అర్థం ఏమిటంటే ఏదో పడుకోవడానికి కంఫర్టబుల్‌గా ఉన్నట్లు అట్లా ఉండకూడదు. ఆధ్యాత్మిక గురువు దగ్గర తనాన్ని గురించి దగ్గర తనని తను పొగుడుకోకూడదు. వెరీ గుడ్. ఇంకా సేవాపరాధాలు వరాహ పురాణంలో చెప్పినవి. చీకట్లో భగవంతుడి పాదాలు పట్టుకోకూడదు. భగవంతుడి మరి దంతధావనం స్నానం చేయకుండా వెళ్ళకూడదు గుడికి. పాదరక్షలతో వెళ్ళకూడదు. మరి శుభ్రమైన బట్టలతో వెళ్ళాలి. చెమటలతో పూజకు కూర్చోకూడదు. అంటే ఫ్రెష్‌గా మనం క్లీన్‌గా ఉండాలి అని. ఒంటికి నూనె రాసుకొని వెళ్ళకూడదు. పూజలో మాల అలంకరణ అయిన తర్వాత పూల అలంకరణ అయిన తర్వాత ధూప దీపాలు వెలిగించాలి. ఓకే. ఇక నామాపరాధాలు 10 ఏమిటి అంటే ఆయన సేవకు అంకితమైన అంటే సద్భక్తుల్ని దూషించడం, శృతి స్మృతులను శాస్త్రాలను ఉల్లంఘించడం, విష్ణువు దేవతలు మరి భగవంతుడు అన్నీ సమానం అనుకోవడము, హరే కృష్ణ మహామంత్రం వేదంలో వేదంలోది అని అనుకోవడం, భగవంతుడి నామజపం చేస్తూనే భౌతిక వాంఛలు
కోసం మనసు ఆరాటపడటం, అలాగే హరే కృష్ణ మహామంత్రం యొక్క అదేదో కల్పన, దాని యొక్క వైభవం అని అనుకోవడం, ఆధ్యాత్మిక గురువు ఆదేశాలు ధిక్కరించడం, భగవంతుడి నామజపాన్ని నాస్తికులు దూషించకుండా అంటే ఉండాలి, సహించకుండా ఉండడం, అలా మహాభారతం రామాయణాలను శాస్త్రాలను కూడా దూషించకుండా ఉండడం, ఇవన్నీ. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. విఘ్నేశ్వర ప్రభుజీ, వెంకటరమణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ. ప్రభుజీ అటెండెన్స్ పోస్ట్ చేశారు, అందరూ తీసుకోండి ఇప్పుడే. ఓకే. సో ఈరోజు మరి 9th చాప్టర్ చూద్దాం. మరి కొంత వివరణ అంటున్నారు. అంటే దూషణ, ముందేం చెప్తున్నారు? దూషణ, భగవంతుడిని కానీ ఆయన భక్తుల్ని కానీ దూషించే వాళ్ళను మనం సహించకూడదు, భక్తుడైన వాడు అంటున్నారు. భాగవతంలో సుఖదేవ్ గోస్వామి పరీక్షిత్ మహారాజ్తో ఇలా చెప్పారు. ఏమని? భగవంతుడిని కానీ భక్తుల్ని కానీ ఎవరైనా సరే దూషిస్తుంటే వెంటనే భక్తుడైన వాడు అక్కడి నుంచి వెళ్ళిపోవాలి. అప్పుడు అతని లేనట్లయితే అతని పుణ్య ఫలితం అంతా, అంటే ఆ దూషణ వినడం కూడా మన పుణ్యం అంతా కరిగించి వేస్తుంది. అందుకని ఎవరైనా దూషిస్తున్నా మనం వినకూడదు అంటున్నారు భక్తుడైతే. అయితే చైతన్య మహాప్రభు ఆయన శిక్షాష్టకం రాశారు కదా, 8 శ్లోకాలు. ఆ శిక్షాష్టకంలో ఒక శ్లోకంలో భగవంతుడు భక్తుడైన వాడికి వృక్షం కంటే కూడా ఎక్కువ సహనం, గడ్డి కంటే కూడా ఎక్కువ అణకువ ఉండాలి అని చెప్తారు ఆయన. ఇతరులందరినీ కూడా గౌరవించాలి, తనకు మాత్రం ఎలాంటి గౌరవాన్ని ఆశించకూడదు. భక్తుడు అనేవాడు అలా ఉండాలన్నమాట. గడ్డి పరకతో నేను సమానం అనుకోవాలి. మరి మిగిలిన వృక్షం కంటే మరి వృక్షానికి ఎంత సహనం ఉంటుంది అని, ఎప్పుడూ కూడా మరి అందరికీ నీడనిస్తుంది, పళ్ళు ఇస్తుంది, పువ్వులు ఇస్తుంది, పాపం కొట్టివేసినా కూడా మరి సహిస్తుంది. కాబట్టి వృక్షం కంటే ఎక్కువ సహనాన్నితో ఉండాలి భక్తుడు. గడ్డి కంటే ఎక్కువ అణకువతో ఉండాలి. గడ్డి మరి అందరూ త్రొక్కుతున్నా మరి కిందే ఉంటుంది కదా, మన కాళ్ళ కింద. సో అలా గడ్డి కంటే అణకువ ఉండాలి, అందరినీ గౌరవించాలి. మనల్ని ఏదో అందరూ గౌరవించాలి అనుకుంటూ ఉంటాం. ఈ రోజుల్లో అందరికీ మనకి ఆ తాపత్రయం ఎక్కువ. కానీ అలా కాకుండా మనల్ని అందరూ గౌరవించాలని ఎప్పుడూ ఆశించకూడదు. అవతల వాళ్ళని మనం గౌరవించాలి, ప్రతి ఒక్కరిని అని చెప్తున్నారు. సో అలా చైతన్య మహాప్రభు మరి అంతటి వినయ సంపన్నుడు, సాధు అయిన నిత్యానందుడి దేహానికి కొంతమంది ఆయన్నేదో ఆయనకు గాయపరచాలని చూస్తారు. అప్పుడు అలాంటి చైతన్య మహాప్రభు ఇంత అణకువతో ఉన్న ఆయన వెంటనే వెళ్ళి, వాళ్ళ పేర్లు ఏమిటంటే జగాయి, మాధాయి అని ఇద్దరు. వాళ్ళు నిత్యానంద ప్రభువుకు ఆయన పట్ల వీళ్ళు కొంత ఆయనను గాయపరచడం ప్రయత్నిస్తున్నారు. అప్పుడు వెళ్ళి వాళ్ళని వధించాలన్నట్లుగా వాళ్ళ మీదకి వెళ్ళడం జరుగుతుంది. సో ఇక్కడ మనం గమనించవలసింది ఏమిటి అంటే, వైష్ణవుడు తన గౌరవానికి భంగం కలిగినప్పుడు సహనాన్ని, సాధుశీలతను ప్రదర్శించవచ్చు. అంటే తననెవరైనా అవమానిస్తే మనం సహనాన్ని ప్రదర్శించవచ్చు. కానీ భక్తుడిని కానీ భగవంతుడిని కానీ అగౌరవపరిచినప్పుడు సహించకూడదు అనేది మనకి ఈ సంఘటన నుంచి అర్థమవుతుంది అనమాట. మరి అంతటి శాంతమూర్తిగా ఉండాలి అని బోధించి తన బోధనలను తను ఫాలో అయిన తర్వాతే కదా ప్రీచ్ చేస్తారు. మనం చూస్తాం కదా, ఎవరైనా వాళ్ళు అనుచరించి, అందుకే యద్యదాచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనః అంటున్నారు కదా. వాళ్ళు ఆచరించిందే వాళ్ళు జనులందరూ ఫాలో అవుతారు. సయత్ ప్రమాణం కురితే లోకస్తద్ అనువర్తే. వాళ్ళు ఏమేమి స్టాండర్డ్స్ పెడతారో లోకం అంతా కూడా అనుసరిస్తుంది అని మన భగవద్గీతలో భగవంతుడు చెప్పారు. అంటే ఏమిటి అంటే, సరి అయిన ఆచార్యుడు తను ఫాలో అయ్యి ఎదుటి వాళ్ళకి చెప్తారు ఆదేశాలు అని. కాబట్టి చైతన్య మహాప్రభు మరి భగవద్ రూపమైన ఆయన గురువుగా ఈ మంత్రాన్ని ఉపదేశిస్తూ ఎలా ఉండాలి భక్తుడు అనేది చెప్పారు. కాబట్టి భక్తుడు అనేవాడు ఈ రకంగా తనను ఎవరైనా అంతటి అణుకుతో ఆయన ఉన్నారు. కానీ అలాంటి ఆయన కూడా మరి నిత్యానంద ప్రభు లాంటి భక్తుణ్ణి ఎవరో ఆయన్ను కొట్టడం, ఏదో ఆయన హాని తలపెట్టారు. అప్పుడు ఆయన వెంటనే వెళ్ళి వాళ్ళని వధించాలన్నంత ఇదితో వెళ్ళడం,
మనం చూస్తాం అన్నమాట. అంటే భగవంతుణ్ణి గాని భక్తుణ్ణి గాని దూషించినప్పుడు సహించకూడదు అన్నదానికి ఇది ఉదాహరణ అని చెప్తున్నారు. ఇలాంటి దూషణల్లో కూడా 3 విధాలు ఉన్నాయంటున్నారు. ఎవరైనా సరే మాటలతో భగవద్దూషణ చేసినప్పుడు యుక్తిగా ఆ మాటలతో వాళ్ళని వాదంతో ఓడించాలి. అంటే ఎవరైనా కొందరంటారు కదా! అంటూ ఉంటారు గదా! ఏది? ఎక్కడున్నాడు? ఉంటే మన కళ్ళకి ఎవరికీ కనిపించలేదే రుజువేమిటి? ఇలాంటి మాటలు ఎన్నో వింటూ ఉంటాం. సో, ఈ తెలివైన భక్తుడు యుక్తిగా తన వాదనలతో తను చెప్పొచ్చు అని చెప్పి చెప్తున్నారు. అలా చేయగలిగి ఉండాలి. అంటే ఇప్పుడు ఉదాహరణకి నువ్వు ఎందుకు ఎప్పుడు అలా జపం చేస్తూ టైం వేస్ట్ చేసుకుంటావు? భగవంతుడనేవాడు ఉన్నాడో లేదో అని ఎవరైనా అంటే హ్మ్, మనం ఏం చెప్పొచ్చు? భగవంతుడు లేడు అనుకుని నువ్వు అన్ని గంటలు వేస్ట్ చేస్తున్నావు. నేను ఉన్నారు అనుకుని నేను ఇంత టైం, ఇంత సమయం స్పెండ్ చేస్తున్నాను. ఒకవేళ ఉంటే నువ్వు అన్ని గంటలు వృధాయే గదా! అని గూడా మనం చెప్పొచ్చు. అంటే జనరల్‌గా ఏదో ఒక విధంగా ఇలా వాళ్ళని యుక్తిగా వాదనలో ఓడించవచ్చు అంటున్నారు. ఒకవేళ అలా వాదించే శక్తే లేకపోతే ఆ దూషణలు వింటూ మనం అక్కడ కూర్చోవక్కర్లేదు అంటున్నారు. భగవంతుడి యొక్క గౌరవాన్ని కాపాడడానికి ప్రాణాలైనా అర్పించడానికి భక్తుడు సిద్ధపడాలి. ఈ పై 2 మార్గాలు గూడా మనం అనుసరించలేమనుకో. ఏది? వాదంతో వాళ్ళకి సమాధానం చెప్పలేకపోయినా, అక్కడి నుంచి వెళ్ళిపోలేకపోయినా, మూడో విధానాన్ని ఆశ్రయించాలంటున్నారు. ఏమిటి అంటే ప్రాణాలు అర్పించడానికైనా సిద్ధపడాలి. లేదు అంటే వాళ్ళని ఆర్గ్యుమెంట్‌తో వాళ్ళని ఆపడానికి ప్రయత్నించాలి. లేదు అంటే అక్కడి నుంచి వెళ్ళిపోవాలి అని 3 మార్గాలు చెప్తున్నారనమాట. సో, అలా చేయకుండా వింటూ కూర్చుంటే భక్తుడు గూడా భ్రష్టుడైపోతాడు అంటున్నారు. కాబట్టి సహించగూడదు దూషణ. వాళ్ళతో వాదించైనా చెప్పాలి. లేదంటే వాళ్ళని ఏ నయానో భయానో ఆపగలగాలి. అది గూడా చేయలేకపోతే అక్కడి నుంచి మనం వెళ్ళిపోవాలి వినకుండా అంటున్నారు. ఆ తర్వాత తిలకము, తులసి మాలలు వీటి గురించి గూడా చెప్తున్నారు. సో, సో సో, ఆయన ఆయననెవరు గూడా దూషించినప్పుడు మనం భరించగూడదు. ఎగ్జాంపుల్ ఈ జగాయిని, మదాయిని ఆయన వెళ్లి కోపంతో ఎదుర్కోవడాన్ని మనం ఎగ్జాంపుల్‌గా చూసాం. సో, 3 విధానాలు చెప్పారు గదా! ఒకటి అవతల వాళ్ళని వాదంతో హ్మ్, హ్మ్, ఈ వాదంతో వాళ్ళని ఓడించగలగాలి. లేదంటే ప్రాణాలర్పించడానికైనా సిద్ధపడాలి అవసరమైతే. లేదు అంటే అక్కడి నుంచి వెళ్ళిపోవాలి. మనం ఈ దూషణ వినకుండా. లేకపోతే మనం గూడా మన భక్తుడికి గూడా భక్తి భ్రష్టమైపోతుందంటున్నారు. ఆ తర్వాత మరి తిలకము, తులసి మాలలు వేసుకోవడము. మరి నామం అంటే మరి మనం నామాలు పెట్టుకున్నప్పుడు భగవంతుడిని గుర్తు చేసుకోవడానికి ఆ నామాలు పెట్టుకుంటాం. సో, ఇవి ఆహ్, ఏం చేస్తాయి అంటే ఇలా మనం తిలకం పెట్టుకున్నా, తులసి మాలలు ధరించినా, మరి అలాగే కొంతమంది వైష్ణవ నామాన్ని గూడా రాసుకుంటూ ఉంటారు. పెట్టుకుంటారు. హరే కృష్ణ అని ఇలా. అలా పెట్టుకున్నప్పుడు అది ఏమిస్తుంది మనకి అంటే మన మనం ఉన్న స్థానాన్నే మనం వైకుంఠంగా మార్చగలుగుతాం. ఆ యమదూతలు ఎప్పుడూ గూడా తులసి మాలలు వేసుకున్న వాళ్ళ దగ్గరికి గానీ, ఈ తిలకం వేసుకున్న వాళ్ళ దగ్గరికి గానీ యమదూతలు రారు అని చెప్తారు. అలాగే మరి ఈ శరీరం అంతమైన తర్వాత గోలోకానికి కూడా వెళ్తారు అని చెప్పి ఈ తిలకం వల్ల తులసి మాలలు, ఈ భగవన్నామాలు శరీరం మీదున్నప్పుడు మనకు వచ్చేదేమిటి అని ఎవరికైనా మనలాంటి వాళ్ళకి సందేహాలొస్తే దానికి ఆన్సర్ ఏమిటి అంటే మరి మనం మనం ఉన్న ప్రాంతాన్నే వైకుంఠం చేయొచ్చు. భగవంతుడిని గుర్తు చేసుకోవడానికి మరి శ్రీకృష్ణుని ఆ తిలకం, ఆ తర్వాత ఈ తిలకం ధారణ ఉన్నవాళ్ళు గాని, తులసి మాలల వాళ్ళని గాని యమదూతలు కూడా దగ్గరికి రాలేరు. ఆ తర్వాత వాళ్ళు శరీరానంతరం ఈ శరీరం ముగిసిన తర్వాత కృష్ణలోకానికి కూడా ప్రాప్తం వస్తుంది వాళ్ళకు. తర్వాత మరి భగవంతుడికి వేసిన దండలను మనం తరువాత వేసుకున్నట్లయితే మరి
నేను భగవంతుడు ఏం చెప్పారు? నేను మా మాయ వలన మాయకు ప్రలోభపడను. మాయకు నేను గురి కాను అని చెప్పి ఉద్ధవుడితో చెప్పారు శ్రీకృష్ణుడు. సో, ఇక్కడ ఈ దండలు వేసుకుంటే ఆయనకు అర్పించిన దండలు మరి మనం అందరం కూడా ఆ దండలు భగవంతుడికి అర్పించిన దండలను మనం తీసుకుంటే ఈ భౌతిక అంటే జబ్బులు గాని ఇటువంటివేమీ కూడా రాకుండా ఈ భౌతికత్వానికి, భౌతిక దుఃఖాలకు మనం తప్పించుకోవచ్చు. దుఃఖాల నుండి ఈ జబ్బులు గాని ఇటువంటివి అని చెప్పి చెప్తున్నారు. అలాగే నృత్యం చేశామంటే విగ్రహాల ముందు, భగవంతుడి ముందు మనం వేల సంవత్సరాల నుంచి చేసినటువంటి బంధాలన్నిటినీ కూడా మనం అవన్నీ కూడా నాశనం అంటే కరిగించి వేయొచ్చు అని చెప్తున్నారు. భగవంతుడి ముందు నృత్యం చేస్తే ఏది మనం చప్పట్లు కొడుతూ నృత్యం చేస్తూ ఉన్నప్పుడు ఈ పాపాలు అనేటటువంటి పక్షులన్నీ కూడా వెళ్ళిపోతాయి మన నుండి అని చెప్తున్నారు అన్నమాట. అలాగే భగవంతుడికి తల వంచి నమస్కరించినప్పుడు మనం అది పెద్ద చాలా వినయంతో కూడుకున్నటువంటి పని. ఎందుకంటే భగవంతుడి ముందు మనం తల వంచి నమస్కరించినప్పుడు మళ్ళీ మనకు పునర్జన్మ అనేది కూడా ఉండదు అని చెప్తున్నారు. అలాగే భగవంతుడిని మనం ఆహ్వానించడం, మనం నిలబడి భగవంతుణ్ణి ఆహ్వానించడం ఒకటి. ఆ తర్వాత అంటే ఈ ఇవి జరుగుతూ ఉంటాయి కదా, ఈ రథయాత్రలో అవి జరిగినప్పుడు భగవంతుణ్ణి మనం ఇంటి నుంచి బయటకు వచ్చి ఆ రథయాత్ర జరుగుతున్నప్పుడు భగవంతుణ్ణి ఆహ్వానించడం, ఆ రథయాత్రతో పాటు మనం కూడా ప్రయాణం చేసి కొంత దూరం వెళ్ళడం, ఇవన్నీ కూడా చేయాలి. అలాగే గుడికి కానీ ఏదైనా తీర్థయాత్రలకు కానీ వెళ్తూ ఉండాలి. అంటే మనం ఉన్న చోట కూడా గుడికి, ఆలయానికి వెళ్ళాలి. అలాగే తీర్థయాత్రలు కూడా చేస్తూ ఉండాలి. దీనివల్ల వచ్చే ఏమొస్తుంది అంటే అలా మరి మనం నిత్యము ఆలయానికి వెళ్ళినా తీర్థయాత్రలకు వెళ్ళినా మన భౌతిక వ్యామోహం నుంచి మనకి విడుదల వస్తుంది అంటున్నారు. అలాగే మళ్ళీ జన్మ కూడా రాకుండా ఉంటుంది, మళ్ళీ పునర్జన్మ అనేది కూడా ఉండదు అని చెప్పి చెప్తున్నారు. తర్వాత ప్రదక్షిణ చేశామంటే మనం ఆలయం చుట్టూ మరి మనం ఈ జనన మరణ చక్రం చుట్టూ ప్రదక్షిణ దాంట్లో తిరగడం, ఆ ప్రదక్షిణ పోతుంది అంటున్నారు. అంటే జనన మరణ చక్రం నుంచి బయటపడతాం భగవంతుడి ఆలయం చుట్టూ మనం 3 ప్రదక్షిణలు చేసినాం. ఆ తర్వాత మరి అది దేంతో సమానం అంటే మనం విశ్వమంతా కూడా ప్రదక్షిణ చేసిన దాంతో సమానం. గుడి చుట్టూ ప్రదక్షిణ చేస్తే ఈ విశ్వం చుట్టూ ప్రదక్షిణ చేసినట్లే, గంగా నదిని దర్శించినట్లే. మరి గంగా నది అతి పవిత్రమైనదని చూసాం కదా, కాబట్టి ఆ గంగా నదిని కూడా దర్శించినట్లేనంటున్నారు. అలాగే విశ్వమంతా ప్రదక్షిణ చేసినట్లేనంటున్నారు. అలాగే జనన మరణ చక్రంలో మనం చేసే ఈ ప్రదక్షిణలు దాంట్లోనే తిరుగుతున్నాం కదా, మరి అవి కూడా మనం ఎదుర్కోవచ్చు, అంటే తప్పించుకోవచ్చు అంటున్నారు. ఇది ప్రదక్షిణ వల్ల. నెక్స్ట్ అర్చన చేసినప్పుడు భగవంతుణ్ణి ఏమిటి అంటే వైకుంఠం అంటే విష్ణు రహస్యమైన ఆ వైకుంఠానికి వెళ్తాం. అలాగే సుధాముడు ఏమన్నాడు అంటే అన్ని మార్గాలు, మిగిలిన భక్తి మార్గాలు అన్నిటి వల్ల మనకు వచ్చేటటువంటి ప్రతిఫలం ఈ అర్చన వల్ల వస్తుంది అని కుచేలుడు కూడా సుధాముడు భాగవతంలో అనడం జరుగుతుందన్నమాట. సో భగవద్ అర్చన చేసినప్పుడు అన్ని భక్తి మార్గాల వల్ల, అంటే ఏ మార్గమైనా అన్ని మార్గాల వల్ల వచ్చేటటువంటి లాభం వస్తుంది భగవద్ అర్చనతో. అలాగే వైకుంఠానికి కూడా వెళ్తారు. సో అర్చన చేయడం వల్ల ఏమిటి వచ్చేది అంటే అది చెప్తున్నారు. తర్వాత భగవంతుడికి సేవ, ఒక రాజుగారికి ఏ రకంగా సేవలు జరుగుతాయో మరి అంతకంటే ఎక్కువగా చేయాలి యాక్చువల్గా. సో భగవంతుడికి కూడా ఆ రకంగా సేవ చేయాలి.
మరి ధనం ఉన్న వాళ్ళైతే మరి పెద్ద పెద్ద ఆలయాలు ఇవి కూడా కట్టించాలి. ధనం లేని వాళ్ళు అందరూ కట్టించమనడంలా ఎవరి దగ్గర అయితే ఎవరికి శక్తి ఉన్నదో వాళ్ళు ఇలా ఆలయ నిర్మాణాలు అవి కూడా భగవంతుణ్ణి గౌరవించడానికి అక్కడ పూజలు అర్చనలు చేయించడానికి కట్టించాలంటున్నారు. అలాగే కీర్తన, మరి కీర్తన మనం పాడితే అందరూ రిపీట్ కూడా చేయట్లా. ఆ కీర్తన యొక్క ప్రాముఖ్యత ఏమిటో 32వ పాయింట్లో చెప్పారు. చూడండి ఏమిటి, భగవద్కీర్తన అంటే 3 రకాలు ఉంది. కీర్తనగా చేయొచ్చు, మరి అంటే ఒక పాటగా పాడుకోవచ్చు, లేదా సంకీర్తన అంటే ఇలా భజనలాగా మనం సంకీర్తన చేయొచ్చు. ఆ తర్వాత జపం అంటే భగవన్నామాన్ని మనం జపించడం. 3 రకాలుగా చేయొచ్చు. చేసినప్పుడు భగవంతుడు లింగ పురాణంలో చెప్పారు, ప్రార్థనల కంటే కూడా దీనిని ఎక్కువగా ఆయన స్వీకరిస్తారు అని చెప్పి. సో ఆయనకు ఇష్టమైన విషయం అన్నమాట కీర్తనలు అనేది. అందుకే సంకీర్తన అనేది కూడా మరి అంత ముఖ్యం. కాబట్టే మరి మనం క్లాస్ కూడా కనీసం అరగంట సేపు అలా చేయలేకపోయినా 2 నిమిషాలైనా 1 మినిట్ అయినా మనం ఆ కీర్తన చేసి ప్రారంభిస్తాం అన్నమాట. అందుకని రిపీట్ చేయమని కూడా అడిగేది అందుకే, మనకు అలవాటు అవ్వాలి కాబట్టి. తర్వాత సంకీర్తన, ఇది ఇక్కడేమో పాడటం గురించి చెప్పారు, అంటే గానం. నెక్స్ట్ సంకీర్తన. సంకీర్తనం అంటే ఏమిటి అంటే నామ సంకీర్తనం, లీలా సంకీర్తనం, గుణ సంకీర్తనం. సో ఈ 3 ముఖ్యంగా. ఇప్పుడు గానంలో కూడా యూజువల్గా భగవన్నామాలను ఇవే చేస్తాం అనుకోండి భగవంతుడి ముందు. కానీ మామూలు సంగీతం కూడా ఒక్కొక్కసారి భగవంతుడికి గానప్రియుడు భగవంతుడు కాబట్టి సంకీర్తనలో మనం నామాలను సంకీర్తనం చేస్తాము. నామ సంకీర్తన చేసినప్పుడు ఏం జరుగుతుంది అంటే మన పాపాలన్నిటికీ కూడా పరిహారం జరుగుతుంది నామ సంకీర్తన. లీలా సంకీర్తన అంటే భగవంతుడు లీలలు చెప్తూ ఉంటాం కదా. మరి లవకుశులు రామలీలలు అవి గానం చేశారు. నారదుల వారు ఎప్పుడు విష్ణుమూర్తి లీలలను గానం చేస్తూ ఉండేవారు. సో ఇలా భగవత్ లీలలు గానం చేయడం కూడా జరుగుతూ ఉంటుంది కదా. ఆ లీలలు గానం చేసినప్పుడు ప్రహ్లాద్ మహారాజు ఏం చెప్పారంటే, ఇవి అన్ని ఈ భగవన్ లీలలు విన్నాము అంటే ఈ భౌతిక కల్మషం అంతా కూడా వెళ్ళిపోతుంది మనలో నుంచి అని ప్రహ్లాద మహారాజు, భక్త ప్రహ్లాద్ మహారాజు అన్నారు. సో నామ సంకీర్తన వల్ల పాపాలన్నీ పోతాయి. లీలా సంకీర్తన వల్ల మన భౌతిక కాలుష్యం అంతా. భౌతిక కాలుష్యం అంటే ఏముంది, కామక్రోధ లోభమోహ మదమాత్సర్యాలు ఇవన్నీ కూడా కరిగిపోతాయి ఈ లీలలు విన్నా ఉంటాయి. అంటే అన్ని కరిగిపోతే మిగిలేదేముంది, శుద్ధత్వం అంటే శుద్ధ భక్తి తత్వం. శుద్ధ భక్తి తత్వమే మరి భగవంతుణ్ణి మనకు ప్రాప్తింపజేసేది. ఆ తర్వాత మనం భగవత్ ప్రాప్తి కూడా కాదు, ఆ శుద్ధ భక్తి తత్వంలో ఉన్న ఆనందాన్ని మనం ఆస్వాదిస్తూ ఉండాలి. ఎందుకంటే ఏం చెప్తున్నారు మరి ఇక్కడ భక్తి రసామృత సింధులో, ఆ ఆనందాన్ని మించిన ఆనందం లేదు కాబట్టే భక్తుడు ఇక ముక్తిని కూడా కోరుకోడు, ఈ ఆనందమే నాకు నిత్యం ఉండాలి, ఈ స్టేజే కావాలి నాకు అంటారు. అయితే ముక్తి ఆటోమేటిక్గా అదే వస్తుంది, ఆ స్టేజ్లోకి వెళ్ళారు కాబట్టి. కానీ వాళ్ళకు మాత్రం అసలు ఆ స్టేజ్ మీదే ఉంటుంది, కానీ ఇక ఆ పైన ముక్తి మీద కూడా వాళ్ళకి మనస్సు లేదని చూసాం. సో అది ఎప్పుడు వస్తుంది అంటే ఈ భౌతిక కాలుష్యం అంతా పోతుంది. సో భగవద్ లీలను సంకీర్తన చేయడం వల్ల మనం ఆ శుద్ధత్వానికి ఎదగగలుగుతాము. అలాగే 3వది గుణ సంకీర్తన. గుణం అంటే ఏమిటి, భగవంతుడి యొక్క లక్షణాలు, ఆయన తత్వం. సో అదేమిటి, త్రిగుణాతీతుడు, ఆయన గుణాలకు అతీతుడు. ఆయన గుణం లేనివాడని కాదు, గుణాలు లేనివాడంటే గుణం లేదని కాదు, 3 గుణాల యొక్క ప్రలోభం కానీ వాటి యొక్క ఎఫెక్ట్ కానీ ఆయన మీద లేవు అని. అందుకని ఆయన గుణ సంకీర్తన అంటే ఏమిటి, ఆయన గుణం నిర్గుణత్వమే ఆయన గుణం. కాబట్టి భగవంతుడి యొక్క శుద్ధత్వాన్ని, గుణాతీతత్వాన్ని సంకీర్తన చేసినప్పుడు ఏం జరుగుతుంది అంటే ఫైనల్గా మనకి అన్ని రకాలైనటువంటి పర్ఫెక్షన్ దేంట్లో, మరి యజ్ఞంలో కానీ, జ్ఞానంలో కానీ, దానంలో కానీ, అన్నిట్లో పర్ఫెక్షన్ మనకి ఈ గుణ సంకీర్తన వల్ల వస్తుంది అంటున్నారనమాట. మనం యజ్ఞం వాటన్నిట్లో దేనిలో పర్ఫెక్షన్ కావాలన్నా, మనకు పరిపూర్ణత కావాలన్నా దేనిలోనైనా మన భగవంతుడి గుణాలను సంకీర్తనం చేయాలి.
అని అంటున్నారు. సో సంకీర్తనకి ఇంతటి శక్తి ఉన్నదన్నమాట. అందుకే మనం మరి ఆ సంకీర్తన అనేది అంత ముఖ్యం. సో మనం ఈ క్లాస్ ప్రారంభించే ముందు మరి అందుకే ఒక నిమిషమైనా ఈ సంకీర్తన చేయాలి అని అనుకోవడం. తర్వాత జపం. జపం ఏమిటి అంటే మరి మనకి ఉపయోగపడుతుంది జపం. ఆ తర్వాత కీర్తనేమో మిగిలిన వాళ్ళందరికీ ఉపయోగపడుతుంది. జపం మరి మనలో మనం అంటే నెమ్మదిగా చేసుకుంటాం కదండి. ప్రభుపాద జపం కూడా గట్టిగా చెప్పండి. దానికి 2 కారణాలున్నాయి. ఒకటి ఏమిటి అంటే మనకు సౌండ్ వినపడినప్పుడు మన మైండ్ అటు ఇటు వెళ్లకుండా ఆ నామం మీద కాన్సంట్రేట్ చేయడానికి తేలికవుతుంది. రెండవది ఏమిటి అంటే పక్కనున్నటువంటి వాళ్ళు ఎవరైనా ఈవెన్ జంతువులున్నా కూడా విని అవి కూడా పవిత్రం అవుతాయి అని. అందుకే చైతన్య మహాప్రభు మరి ఆయన ఈ అత్యంత భక్తి స్థితిలో ఆయన మరి మైమరచి ఈ అరణ్యంలో ఆయన నామజపం చేస్తూ సంకీర్తన చేస్తూ నృత్యం చేస్తుంటే ఆ జంతువులన్నీ కూడా అక్కడ నృత్యం చేశాయని చెప్తారు. సో అలా పక్కనున్న వాటికి కూడా ఆ వినే మహదావకాశం కలుగుతుంది, ఆ పుణ్యం కలుగుతుంది అని చెప్తారు. సో డిఫరెన్స్ ఏమిటంటే నార్మల్గా అంటే మనం జపం చేసినప్పుడు కొద్దిగా లో వాల్యూమ్గా ఉంటుంది, కానీ కీర్తన మరి గట్టిగా పాడతాం కదా. సో అన్నీ కూడా మిగిలిన పక్కనున్న వాళ్ళు కూడా వినే అవకాశం ఉంటుంది కీర్తనకు. ఆ తర్వాత మరి మనల్ని మనం భగవంతుడికి అర్పించుకుంటూ ప్రార్థన, శరణాగత తత్వం అంటున్నారు. ఆ శరణాగత తత్వంలో అంటే ప్రార్థన, మనం భగవంతుడిని ప్రార్థించినప్పుడు సంప్రార్థనాత్మిక అంటే మనం భగవంతుడికి మన యొక్క భక్తిని వ్యక్తపరచుకోవటం అన్నమాట. ఆయన సేవ చేయడానికి మన యొక్క భక్తిని వ్యక్తపరచుకోవడం అంటే ఆ భగవంతుడికి సేవ చేయాలి అని. ఎగ్జాంపుల్ ఏం చెప్తున్నారంటే ఒక యువకుడు ఒక యువతి పట్ల ఆకర్షణ లాగా భగవంతుడి పట్ల ఆ ఆకర్షణతో ఆయనకి సేవ చేయాలి అనుకోవడం. అలాగే దైన్య బోధిక అంటే నేను ఒక పాపిని అంటూ పాపాలు చేశాను అంటూ మరి భగవంతుడి దగ్గర మన పాపాలను ఒప్పుకుంటూ ఆయనకి శరణాగతులు అవ్వాలి అనుకోవడం. ఆ తర్వాత లాలసమయి అంటే బాగా భక్తిలో పురోగమనం చెందిన భక్తుడు చివరికి ఆ రాగాత్మిక భక్తితో అంటే ఆ భక్తిలో ఉన్నటువంటి మాధుర్యాన్ని అనుభవిస్తూ అతను ఇక భగవాన్ నేను నీ సేవలోనే ఎల్లప్పుడూ నియుక్తుడనై ఉండాలి అని చెప్పి కోరుకోవడం అనమాట. అది ఈ విజ్ఞప్తి. దీన్ని ఏమంటారు అంటే ఈ చివరి రెండింటిని విజ్ఞప్తి ప్రార్థనలని కూడా అంటారు. ఎందుకంటే రెండవది దైన్య బోధిక, మరి నేను పాపిని, నువ్వే నా పాపాలను కడతేర్చాలి భగవాన్, నిన్ను శరణు వేడుతున్నాను, అది విజ్ఞప్తి. అలాగే మరి మూడవది ఏంటి అంటే నేను నీకు సేవకుడుగా ఉండాలి, నిన్ను సేవించడమే నాకు కావాలి అంటూ విజ్ఞప్తి చేసుకోవడం. ఆ రకంగా అంటే ఆ భక్తిలో భక్తిభావంలో నిమగ్నమై భగవంతుడి సేవ తప్ప ఇంకేది నాకు అక్కర్లేదంటూ అంటే ఆ భక్తిలో ఉన్న ఆర్ద్రతతో వాళ్ళు కంటి వెంట నీరు కూడా వస్తుందన్నమాట ఆ భగవంతుడి కోసం. సో ఆ స్థితిలో ఉన్న వాళ్ళు లాలసమయులు అన్నారు వాళ్ళని. పాపాలు చేశాను నువ్వే నన్ను కడతీర్చాలి అనేదేమో దైన్య బోధిక. వీళ్ళిద్దరిది కూడా విజ్ఞప్తి అని చెప్పి చెప్తున్నారు. అంతే కదా, విజ్ఞప్తి చేసుకుంటున్నారు. ఫస్ట్దేమో సంప్రార్థనాత్మిక అంటే భగవంతుడి పట్ల ఆ ఆకర్షణతో భగవంతుడికి సేవ చేయాలి అనేటటువంటి భావం. సో ఇవన్నీ కూడా మరి ఆ శరణాగత తత్వంతో భగవంతుని సేవించాలి అని అనుకునే వాటిల్లో రకాలన్నమాట ఇవి. ఆ తర్వాత మళ్ళీ ప్రార్థనలు అన్నీ కూడా చెప్పడం. భగవత్ ప్రార్థనలు ఏది శాస్త్రాల్లో చెప్పిన, వేదాల్లో మరి ప్రార్థనలు ఉన్నాయి కదా, ఆ ప్రార్థనలన్నీ. ఇప్పుడు భగవద్గీతలో 11వ అధ్యాయంలో విశ్వరూప సందర్శనలో మరి అర్జునుడు ఎంత చక్కటి ప్రార్థనలు చేస్తాడు. అందులో చాలా మంచి మంచి స్థుతులు ఉంటాయి. సో అలా అర్జునుడు విశ్వరూపాన్ని చూసి చేసిన ప్రార్థనలు, అలా శాస్త్రాల్లో ప్రార్థనలు. అలాగే గౌతమీయ తంత్రాలు
అన్ని శ్లోకాలు కూడా ప్రార్థనలే. అలాగే భాగవతంలో 100 ప్రార్థనలు ఉన్నాయి. మనం చేయాలి అనుకునే శ్లోకాలు అవి ప్రార్థనలు అన్నమాట. ఒక 100 వరకు శ్లోకాలు. సో అవి మనం ప్రార్థనలుగా మనం పూజ చేసేటప్పుడు చేసుకోవచ్చు. అలాగే మరి నువ్వు ఆ రకంగా మనం గనక ప్రార్థించినప్పుడు ఈవెన్ దేవతలను మహర్షులు కూడా మనల్ని సేవిస్తారట. ఎందుకు? శుద్ధ భక్తులు స్టేజ్కి రాగలిగినప్పుడు మరి దేవతలు కూడా వాళ్ళని గౌరవిస్తారని చూసాం కదా ఇంతకు ముందే శుద్ధ భక్తుల్ని. సో అది ఇక్కడ అర్థం. సో మనం ప్రార్థిస్తున్నాం అంటే ఊరికినే నోటితో ప్రార్థించడం కాదు, మనస్ఫూర్తిగా ప్రార్థించి మనం నిజంగా ఆ భక్తిలోకి వెళ్ళినప్పుడు, ఈ ప్రార్థనలను పలికినప్పుడు మనం శుద్ధ భక్తులం కాబట్టి ఆ స్టేజ్కి వెళ్ళగలిగినప్పుడు దేవతలు ఋషులు కూడా ఈ శుద్ధ భక్తుల్ని వాళ్ళు పూజిస్తారు, గౌరవిస్తారు. కాబట్టి అది జరుగుతుంది అని చెప్తున్నారు. ఎప్పుడు ఇలా వేదాల్లో ఉన్న ఈ చెప్పబడిన ప్రార్థనలన్నిటినీ కూడా సవ్యంగా మనం వాటితో భగవంతుడిని ప్రార్థించినప్పుడు. కొన్ని ఎగ్జాంపుల్స్ గౌతమీయ తంత్రంలో ఉన్న శ్లోకాలు, భాగవతంలో ఒక 100 శ్లోకాలు, అర్జునుడు 11వ చాప్టర్లో విశ్వరూప సందర్శనలో అర్జునుడు చేసినటువంటి స్తుతులు, మరి ఇవన్నీ మనం అందుకే ఆ శ్లోకాలు నేర్చుకుని మనం చెప్పుకోవచ్చు. మనం మంచి మంచి స్థుతులు ఉన్నాయి అర్జునుడి స్థుతులు అందులో. సో అవి ఇలా చేసినప్పుడు మనం ఆ భక్తిలోకి వెళ్తాం కాబట్టి దేవతలు ఋషులు కూడా గౌరవించే స్థితికి ఎదగగలుగుతారు అని చెప్తున్నారు. తర్వాత ప్రసాదం తీసుకోవడం. మరి భగవత్ ప్రసాదం మనం ఏది తీసుకున్నా అది భగవత్ ప్రసాదమే అయి ఉండాలి. మనం ఏది చేసినా భగవంతుడికి నైవేద్యం పెట్టి కానీ మనం తీసుకోకూడదు, అది చూసాం. అలాగే ఆయన చరణామృతం స్వీకరించడం, తీర్థం అంటాం. అంటే భగవంతుడి యొక్క పాదాలు కడిగిన నీరు మనం తీసుకోవడం చరణామృతం అంటారు. సో ఎటువంటి మంచి పని అయినా దీనిని మించినది లేదు అని చెప్తున్నారు అనమాట. ఏది చరణామృతాన్ని స్వీకరించడాన్ని మించినది ఫలితం ఏ మంచి పని కూడా ఇవ్వలేదు అని చెప్తున్నారు. అలాగే అంటే ఏది కూడా ఇంత పుణ్యాన్ని ఇవ్వలేదు భగవంతుడి యొక్క చరణామృతాన్ని స్వీకరించడం అన్న దానికంటే. అలాగే ఆ చరణామృతం ఎలా ఉండాలి అంటే వాటిలో తులసి, ఈ కొద్దిగా ఇవన్నీ సుగంధం ఉంటుంది. అలాగే దానికి ఆధ్యాత్మిక విలువ కూడా, అంతటి ఆధ్యాత్మిక విలువ కూడా ఉన్నది ఈ చరణామృతానికి. దాన్ని ఎలా తయారు చేయాలంటే ఒక పెద్ద పాత్రలో పెట్టాలి. తర్వాత మరి ఆ శరణాగత తత్వంతో దానిని తీసుకోవాలి. తీసుకున్నప్పుడు ఆ ఆనందాన్ని కూడా పొందాలి. ఈ రకంగా స్వీకరించాలి చరణామృతాన్ని. ఊరికినే ఏదో ఒక శాస్త్రంగా ఏదో తీసుకోవడం కాదు. ఆ తీసుకునేటప్పుడు ఆ భక్తిభావం, ఆ శరణాగత తత్వం, ఇది భగవంతుడి చరణామృతం అంటూ తీసుకుని ఆనందించాలి కూడా, ఆ ఆనందాన్ని కూడా పొందాలి అంటున్నారు. అది చరణామృతం గురించి చెప్పింది. అయితే ఈ చరణామృతం యొక్క మహత్యం ఏమిటి అంటే దీనిని మించిన అది ఇది అన్నిటికంటే కూడా పుణ్యం అంటున్నారు చరణామృతం తీసుకోవడం. తర్వాత మరి భగవంతుడికి పెట్టిన ధూపం మనం ఆస్వాదించడం. అలాగే పువ్వులు, ఆయనకు అలంకరించిన పువ్వులు తీసివేసిన తర్వాత మనం తీసుకుని వాటి వాసన చూడడం, ఇవన్నీ. అందుకే మనకి హారతి టైంలో మీరు గమనిస్తే మంగళహారతి టైంలో పువ్వులు కూడా తీసుకొస్తారు భగవంతుడికి ఇచ్చింది. అది కూడా అందరు ఇలా వాసన చూస్తూ ఉంటారు. ఎందుకంటే అది చెయ్యాలి కాబట్టి. ఆ ధూపాన్ని, ఆయనకు అర్పించిన ధూపాన్ని, అర్పించిన పుష్పాలని మనం తరువాత వాటి వాసన చూసినప్పుడు ఏమొస్తుంది అంటే ఒక పాము కాటు గనక మనం మందుతో ఏమైనా ఏవో మందులు ఉంటాయి కదా దానికి, అంటే మెడిసినల్ హెర్బ్స్ అంటే ఇంగ్లీష్ మందులు కాదు, కానీ పాము కాటు విరుగుడు ఉంటూ ఉంటాయి కదా, అలా మన పాపాలను కానీ, అలాగే ఒక భక్తి లేని వాడు గనక ఈ పూలను వాసన చూస్తే వాళ్ళు భక్తులవుతారు అని తంత్రశాస్త్రంలో చెప్పారు. అలాగే మరి అగస్త్య సంహితంలో ఏం చెప్పారంటే అన్ని మనలో ఉన్న కల్మషాలన్నిటినీ, మన ముక్కులో ఉన్న కల్మషాలను కూడా ఇది
శుభ్రం చేస్తుంది అని చెప్పారనమాట. ఈ పూలను మనం ఈ ధూపాన్ని గనక మనం ఆస్వాదించినట్లయితే భక్తులం అవ్వచ్చు అని తంత్రశాస్త్రం చెప్పింది. భక్తి లేనివాడు కూడా భక్తుడు అవ్వచ్చని, అలాగే మనంతటినీ కూడా ముక్కు రంధ్రాలతో సహా శుద్ధి చేస్తుందని అగస్త్య సంహితం చెప్పింది. ఆ తర్వాత మరి ఒక పాము కాటు గనక ఈ వేసే మందులు, ఈ ఆయుర్వేద విరుగుడు ఎలా పనిచేస్తుందో ఇది మన యొక్క పాపాలకు గాని చెడుకు గాని విరుగుడు అని కూడా చెప్పారు. ఏది? ఈ పూలను మనం ధూపాన్ని ఆస్వాదించినప్పుడు. అలాగే భగవంతుణ్ణి ఆయనను విగ్రహాలను మనం తాకినప్పుడు ఏం జరుగుతుంది అంటే, అసలు ముందు ఇనిషియేటెడ్ దీక్ష తీసుకున్న వాళ్ళే తాకొచ్చు. అలాగే అయితే ఎవరు కూడా తాకకూడదని లేదు. కానీ శుభ్రంగా పవిత్రంగా మనం నీట్గా క్లీన్గా ఉండాలి, శుచిత్వంతో ఉండాలి అని చెప్తున్నారు. తర్వాత ఇదేదో అక్కడ మనం ఏదో ఎవరి ముందు ఎవరు వెనక అని అట్లా కాకుండా భక్తితో మనం ఉండాలి అని చెప్తున్నారు. తర్వాత భగవంతుణ్ణి దర్శించుకోవడం, విగ్రహాన్ని దర్శించుకోవడం విషయం కూడా ఇంపార్టెంట్. అయితే తప్పనిసరిగా మనకి స్వర్గప్రాప్తి వస్తుంది అంటున్నారు విగ్రహాన్ని దర్శించినప్పుడు. అలాగే మరి ఆరతి ఇవ్వటం, భగవంతుణ్ణి కీర్తించడం, ఇవి చేసినప్పుడు ఇంతకుముందు బ్రాహ్మణ హత్య ఏదైనా ఉన్నా కూడా ఆ పాపం నుంచి కూడా మరి ఇది చేసినప్పుడు పోతుంది అంటున్నారు. అలాగే ఎస్పెషలీ మరి జన్మాష్టమి రోజున కానీ శ్రీరామనవమి రోజున కానీ వైష్ణవులు ఈ జూలయాత్ర డోలయాత్రలు ఆ రోజుల్లో కానీ మనం ఈ హారతి ఇచ్చినప్పుడు భగవంతుని ఈ రకంగా మనం ఆయన్ని వైభవానికి తోడ్పడ్డప్పుడు ఈ రోజుల్లో అంతటి మహత్యం ఉందన్నమాట దానికి. ఒకవేళ ఎవరైనా పాపి చూసినా కూడా అతను ఆ రోజుల్లో చూస్తే భక్తుడి కిందే పరిగణించబడతాడు అని చెప్తున్నారు. అంటే విష్ణు దూతగానే పరిగణించబడతాడట. అలాగే మరి మాయాయోగులు ఎవరైనా ఉన్నా కూడా వాళ్ళు కూడా ఈ మాయలో ఉన్న వాళ్ళు కూడా భక్తి మార్గానికి వెళ్తారు అని చెప్తున్నారు. సో ఇవన్నీ కూడా ఈ చిన్న చిన్న మనం ఈ భగవంతుడికి సంబంధించిన ఈ సేవలన్నీ కూడా మనం మెకానికల్గా చేస్తూ ఉంటాం. ఈ చెప్పిన వాటిలో చాలా వరకు కొన్ని ఏదో ఫాలో అవుతూ ఉంటాం, కానీ భావం లేకుండా ఫాలో అవుతాం మెకానికల్గా, మొనోటనస్గా. అలా కాదు, భగవంతుడికి కావాల్సింది మన చేతితో మనం ఆరతి తిప్పుతున్నామని కాదు, మనస్ఫూర్తిగా మనం ఆయన మీద మనసు లగ్నం చేశామా లేదా అని. సో అది ఇక్కడ ముఖ్యమైన పాయింట్ అన్నమాట. సో ఇది మనం ఈరోజు 9th చాప్టర్లో చెప్పిన విషయాలను ఇవన్నీ. సో ఆలయానికి ప్రదక్షిణ చూసాం కదా. ముందు దూషణ జరిగినప్పుడు 3 మార్గాలతో ఎదుర్కోవాలని. ఆ తర్వాత అటెండెన్స్ లింక్ ఓపెన్ అవ్వడం లేదంటున్నారు. గూగుల్లోకి లాగిన్ చేయండి. లాగిన్ చేయకపోయినా కూడా అసలు ఓపెన్ అవ్వాలి. నేను అది ఓపెన్ చేశాను, ఇదిగోండి ప్రభుజీ ఇప్పుడే ఓపెన్ అయింది. సో ఇక్కడ ఏంటి అంటే, ఒకటి మీరు ఓపెన్ చేసేటప్పుడు ఆ లింక్ మీద క్లిక్ చేయండి ప్రభుజీ. ఒక్కొక్కసారి లింక్ మీద క్లిక్ చేయకపోతే ఏం జరుగుతుందంటే మీకు పైన అక్షరాల మీద కాకుండా బ్లూ లెటర్స్ కరెక్ట్గా లింక్ ఉంటుంది కదా, దాని మీద క్లిక్ చేయండి, అప్పుడు ఓపెన్ అవుతుంది. సరే, 3 రకాల దూషణల నుంచి బయటపడటానికి 3 మార్గాలు చూసాం. ఆలయానికి ప్రదక్షిణ, హరిభక్తి శుద్ధోదయంలో మరి జనన మరణ చక్రం నుంచి బయటపడతాం అన్నది చెప్పారు. మనం గనక విష్ణు ఆలయానికి ప్రదర్శన చేస్తే మరి మన దేశంలో వర్షాకాలం అంటే జూలై, ఆగస్ట్, సెప్టెంబర్, అక్టోబర్లో అంటే శ్రావణ మాసం 4 మాసాలు అంటాం కదా, చాతుర్మాసాలు. వీటిని ఆ దీక్ష చేస్తారు ఈ చాతుర్మాసంలో, జూలై నుంచి అక్టోబర్ వరకు. ఈ కాలంలో మనకి
పోస్టులు కూడా పెడుతున్నారు కదా. ఇప్పుడు మనం ఆకుకూరలు తినొద్దని, ఆ తర్వాత ఆగస్టు 10th నుంచి మరి పాలు అనుకుంటా తీసుకోవద్దు. ఆ తర్వాత ఇంకొక నెక్స్ట్ మంత్లో మీ పెరుగు తీసుకోకుండా, ఆ తర్వాత లాస్ట్ మంత్లో మినప్పప్పు తీసుకోకుండా ఉండమని కూడా పోస్ట్ పెట్టారు. చూసారో లేదో. సో అలా ఈ చాతుర్మాసం వ్రతం దీక్షలు చేస్తూ ఉంటారు. ఈ కాలంలో మరి ఈ భగవంతుడి ప్రచారం చేస్తూ ఒక చోటు నుంచి ఒక చోటుకి తిరుగుతూ ఈ సాధువులు ఒకే చోట అట్లా ఉండే సాధువులు కూడా ఈ 4 మాసాల్లో ఒక చోటే ఒక పవిత్ర స్థానంలో ఉంటారు. వాళ్ళు ఉండి ఈ దీక్షను కొన్ని ప్రత్యేకమైన విధులు పాటిస్తూ ఉంటారనమాట. ఆ టైంలో ఆలయంలో కనీసం 4 ప్రదక్షిణలు చేసినా కూడా వాళ్ళు ఈ 4 మాసాల్లో మనం విష్ణు ఆలయం చుట్టూ 4 ప్రదక్షిణలు చేస్తే భూప్రదక్షిణం చేసినట్లేనని చెప్పి స్కంద పురాణం చెప్తోంది. సో అలాంటి ప్రదక్షిణ వల్ల గంగానది ఉన్న పుణ్యక్షేత్రాలు కూడా దర్శించినట్లు అవుతుంది. సో ఈ 4 నెలల్లో మనం విష్ణు ఆలయానికి వెళ్ళి ప్రదక్షిణ చేసినప్పుడు భూప్రదక్షిణ చేసిన వాళ్ళం అవుతాం, గంగానదిని దర్శించిన వాళ్ళం కూడా అవుతాం. అది ఈ చాతుర్మాసం యొక్క ప్రాముఖ్యత ఆ టైంలో. సో అది అందుకని భక్తుడు ఈ 4 మాసాలప్పుడు సక్రమంగా ఈ భక్తి నియమాలను పాటిస్తే అతి శీఘ్రంలోనే భక్తిలో ప్రగతిని సాధిస్తాడంటున్నారు. సో ఇది ప్రదక్షిణ. నెక్స్ట్ పాయింట్ అర్చన. మళ్ళీ కొంచెం డీటెయిల్గా చూస్తున్నాం. ఇప్పటి వరకు పాయింట్స్ అన్ని చూసాము. సో అర్చనలో భగవంతుడిని అర్చించినప్పుడు ఏం జరుగుతుంది అంటే మనం చూసాం కదా, సుధాముడు మన కుచేలుడు ఏమని వర్ణించాడు, భాగవతంలో చెప్తాడు ఏమని, భగవంతుడిని అర్చించడం వల్ల సమస్త సౌఖ్యాలు, ముక్తి, గ్రహాధిపత్యం, ఐహిక భోగాలు, యోగ మార్గాల్లో సిద్ధులను కూడా పొందవచ్చు. అంటే భక్తుడికి అంత శక్తి వస్తుంది. ఆ సిద్ధుల కోసం చేయడంలా భక్తుడు భక్తి కోసమే చేస్తున్నాడు. కానీ ఆటోమేటిక్గా ఆ భక్తుడికి ఈ శక్తులన్నీ కూడా వస్తాయన్నమాట అని సుధాముడు చెప్తున్నాడు. ఆ విధంగా అతను తనలో తనే గొణుక్కుంటున్నాడు అనమాట. దానికి కారణం ఏమిటి అంటే ఇట్లా సుధాముణ్ణి ఒక బ్రాహ్మణుడి ఇంటికి వెళ్ళి ఏదైనా తినడానికి తీసుకురమ్మని శ్రీకృష్ణుడు పంపిస్తారు. అప్పుడు ఆ బ్రాహ్మణులు యజ్ఞం చేస్తూ ఉన్నారనమాట ఆ సమయంలో. అప్పుడు శ్రీకృష్ణుడు తనకి తన అగ్రజుడు ఉన్నాడు కదా బలరాముడు, మా ఇద్దరికి బాగా ఆకలిగా ఉంది అని చెప్పి వాళ్ళని అడిగి ఆహారం తీసుకురమ్మని కుచేలుడితో చెప్తాడు. సుధాముడు అప్పుడు వెళ్ళి చెప్తాడు వాళ్ళకి, ఇలా శ్రీకృష్ణుడు బలరాములు ఇద్దరు ఆకలితో ఉన్నారు, వాళ్ళకి ఏదైనా ఆహారం ఇవ్వండి అంటే ఆ బ్రాహ్మణులు ఇవ్వమంటారు. అండ్ ఎందుకు, యజ్ఞంలో మేము సమర్పించాలి, మేము ఇవ్వమంటారు. వాళ్ళకి మరి తెలియంది ఏమిటంటే వాళ్ళు సమర్పించేది భగవంతుడికేనని. ఆ భగవంతుడు స్వయంగా అడిగితే వాళ్ళకి అర్థం కాక మేము ఇవ్వనంటే వాళ్ళ భార్యలు భగవంతుడు శ్రీకృష్ణుడికి ఆహారం కావాలని విన్న వెంటనే వాళ్ళు రుచికరమైన భక్ష్యాలన్నీ శ్రీకృష్ణుడికి అర్పించాలని వాళ్ళంతా బయలుదేరారు. విష్ణు రహస్యంలో కూడా ఏం చెప్పారంటే ఈ భూలోకంలో ఎవరైనా సరే విష్ణుమూర్తి అర్చన గనక పూనుకున్నారు అంటే వాళ్ళకి అనాయాసమైన నిత్య ఆనందధామమైన వైకుంఠలోకం ప్రాప్తమవుతుంది. సో అది ఈ పాయింట్ ఏమిటంటే భగవంతుడిని అర్చించినప్పుడు వైకుంఠ ప్రాప్తి తప్పకుండా వస్తుంది అని మనం ఇక్కడ ఈ పాయింట్స్ లో కూడా అర్చన అన్న చోటు చూసాం కదా. అర్చన సుధాముడు చెప్తాడు ఇదంతా కూడా. ఎప్పుడంటే ఈ బ్రాహ్మణులు ఇవ్వము అన్నప్పుడు మీకు వైకుంఠ ప్రాప్తి వస్తుంది భగవంతుడికి అర్పిస్తే ఈ అర్చనతో అని చెప్పి చెప్తాడు. సో వైకుంఠ ప్రాప్తి వస్తుంది అర్చనతో. అది ఆ తర్వాత భగవత్ సేవ. భగవంతుడికి సేవ అనేది విష్ణు రహస్యంలో ఏం చెప్పారు, రాజును సేవించినంత శ్రద్ధగా ఎవరైనా భగవంతుని సేవించారంటే మరణానంతరం నిస్సందేహంగా కృష్ణలోకాన్ని చేరుకుంటాడు అని చెప్పి. నిజానికి మరి మన దేశంలో దేవాలయాలన్నీ మరి ఒక రకంగా రాజప్రసాదాల్లాగే ఉంటాయి కదా. అందులో ఇదివరకు కట్టిన దేవాలయాలు ఇంకా అవి మామూలు భగవంతులు కావు. రాజప్రసాదాల్లో రాజును సేవించినట్లే భగవంతుడిని అర్చించాలి. అందుకే బృందావనంలో కూడా కొన్ని వందల ఆలయాల్లో భగవంతుడు ఒక మహారాజు లాగానే అక్కడ ఆయన్ను ఆరాధిస్తూ ఉంటారు. నారదీయ పురాణంలో కూడా ఏం చెప్తున్నారు, భగవంతుడు ఆలయంలో భక్తుడు కొన్ని నిమిషాల పాటు ఉన్నా కూడా నిస్సందేహంగా దివ్యమైన భగవద్ధామాన్ని పొందగలడు. అంటే ఆలయానికి వెళ్ళడంలో కూడా అంత మహత్యం ఉన్నదన్నమాట. ఆలయంకి వెళ్ళి భగవంతుడిని దర్శిస్తేనే. ఎందుకంటే
భగవంతుడు అర్చా విగ్రహం స్వయంగా భగవంతుడు అవతారం అని మనం అందుకే చెప్తారు. మనం అది విగ్రహం కాదు, అది భగవద్ అవతారమే. మన ఇంట్లో మనం అర్చించే విగ్రహం కూడా భగవద్ అవతారమే. అందుకే అంత శ్రద్ధతో మనం అది విగ్రహంలాగా ఆరాధించకూడదు, భగవంతుడినే ఆరాధించినట్లు ఆరాధించాలి. సో కొన్ని నిమిషాలైనా మనం ఆలయంలో ఉన్నామంటే అది భగవద్ధామాన్ని తప్పకుండా మనం పొందగలము. ఆ భావంతో ఉండాలి. ఊరికినే వెళ్ళి ఏదో భగవద్ధామం పొందుతా ఉంటున్నారు, వెళ్ళి గుడికి వెళ్ళి వద్దామని వెళ్ళడం కాదు. ఆలయంలో ఉన్నప్పుడు నువ్వు భగవంతుడి యొక్క ఆ సమక్షంలో ఉన్నాను అని నువ్వు ఫీల్ అవ్వాలి. ఆ ఫీలింగ్ని, ఆ భక్తిని మనం సాధన చేసి తెచ్చుకోవాలి. అప్పుడు తప్పకుండా భగవద్ధామాన్ని పొందగలను అంటున్నారు. ఇంతకీ సారాంశం ఏమిటంటే, ఇక్కడ చెప్పిన విషయంలో ధనికులు గొప్ప గొప్ప భవనాలు భగవంతుడికి ఇలా అందమైన దేవాలయాలు నిర్మించి అందులో భగవంతుడు ఉండేటట్లు డబ్బున్న వాళ్ళు చెయ్యాలి అంటున్నారు. డబ్బు లేని వాళ్ళు చేయమని కాదు, స్తోమత ఉన్నవాళ్ళు. అందుకే అధిక సంఖ్యలో ప్రజలు ఆ ఆలయాల వైపు ఆకర్షింపబడి మరి అప్పుడు వాళ్ళు భగవంతుడి ఎదుటి నాట్యం చేయడానికి, భగవన్నామాన్ని కీర్తించడానికి, భగవన్నామ శ్రవణానికి అవకాశం ఏర్పడుతుంది. వాళ్ళందరికీ కూడా ఆ ఛాన్స్ ఇవ్వటానికి శక్తి ఉన్న వాళ్ళు ఆలయాల్ని నిర్మించాలి. సో భక్తులంతా వచ్చి ఈ రకంగా భగవంతుడి గురించి శ్రవణ కీర్తనలు మరి ఇవన్నీ చేసే అవకాశం, నాట్యము నృత్యము కూడా చేసే అవకాశాన్ని కల్పించాలి అంటున్నారన్నమాట. అలా భగవంతుడి ముందు నాట్యము నృత్యము కీర్తన చేసినప్పుడు ఆలయంలో వాళ్ళు భగవద్ధామాన్ని చెందే అవకాశం ఉన్నది. కాబట్టి ఇటువంటి అవకాశాన్ని వీళ్ళు కలిగించాలి ప్రతి వాళ్ళకి అంటున్నారు. సో సామాన్యులు ఎవరైనా ఆలయాన్ని సందర్శించడం వలన గొప్ప వరాలను పొందగలరు. ఇంకా భక్తుడైన వాడు భగవత్ సేవలైన నిమగ్నం అయితే ఇంకా వాళ్ళ సంగతి చెప్పేదేముంది. మామూలు వాళ్లే ఆలయ సందర్శనం వల్ల ఎన్నో వరాలు పొందుతారు. మరి ఆలయానికి వెళ్తే మామూలు వాళ్ళకు కూడా ఎంతో శుభాలు జరుగుతాయి. అలాంటిది మరి భక్తుడు ఆలయానికి వెళ్ళినప్పుడు ఇంకెంత శుభాలు జరుగుతాయి అంటున్నారు. సో భాగవతంలో పృథు మహారాజు ఏం చెప్పారంటే 4వ స్కందంలో తన ప్రజలను ఉద్దేశించి ఆయన ఏమన్నా, పృథు మహారాజు ఆరాధనలో ఆయనే ఎగ్జాంపుల్ గా చెప్తారు. నవవిధ భక్తుల్లో ఆరాధనకు పృథు మహారాజ్ ప్రేయర్స్ కి వందనాలు దానికి అర్చనకు. కాబట్టి ఆయన ఏం చెప్పాడంటే సో ఆరాధనలో ఆయన బెస్ట్ కాబట్టి ఆయన సలహా ఏమిటో చూద్దాం. ప్రియమైన ప్రజలారా అని తన ప్రజలకు చెప్తున్నాడు ఆయన మహారాజు కాబట్టి. దేవదేవుడైన హరియే పతితులైన వాళ్లను, బద్ధులైన జీవాత్మలను అందరినీ ఉద్ధరించేవాడు ఎవరంటే ఆ భగవంతుడే. ఇక వేరే వాళ్ళు ఏ దేవతలు ఎవరూ కూడా మనల్ని ఉద్ధరించలేరు ఈ ఈ భౌతిక బంధాల నుంచి. దేవతలే బద్ధులు కదా, మరి ఇక ఒక బద్ధాత్మ ఇంకొక బద్ధాత్మకి ఎలా విముక్తిని ప్రసాదించగలరు? భగవంతుడు ఆయన మాత్రమే మనకి మోక్షాన్ని ఇవ్వగల సమర్థుడు. విష్ణువు కాలి బొటనవేలు నుంచి ప్రవహించి గంగానది మరి భూమి పైన ఇతర లోకాలపైన కూడా ప్రవహించింది. ఆ ప్రవహించి పాపులైన జీవులందరినీ కూడా తరింపజేస్తుంది. గంగానది మరి విష్ణువు యొక్క బొటనవేలు నుంచి ప్రవహించింది. ఆవిడకి ఆ పవిత్రత ఉన్నది కాబట్టి ఆవిడ భూలోకంలో అన్ని లోకాల్లో ప్రవహించి ఆవిడ పాపులందరినీ కూడా తరింపజేస్తోంది. ఇక నిత్యము భగవత్ సేవలో నిమగ్నమైన వాళ్ళు తరించడంలో ఆశ్చర్యం ఏముంది? ఆయన పాదాల బొటనవేలి యొక్క తాకి గంగానదికి అంతటి పవిత్రత సంభవించి ఆవిడ అందరినీ కూడా పవిత్రులను చేయగలిగేంత పవిత్రత వచ్చినప్పుడు ఆయన్ను నిరంతరం సేవించే వాళ్ళు ఇంకెంత తరించగలరో మనం ఆలోచించుకోవచ్చు. ఇందులో ఆశ్చర్యం ఏముంది? ఎన్నో జన్మలు చేసిన పాపాలన్నీ కూడా తుడిచిపెట్టుకుపోతాయి, ఇందులో ఏ సందేహం లేదు అని చెప్తున్నారు. కాబట్టి ఆయన అర్చించడంలో, భగవద్ అర్చనలో అంత శక్తి ఉన్నది. జన్మ జన్మల పాపాలు కూడా నశించిపోతాయి అని చెప్తున్నారు. ఇందులో సందేహం లేదు అని పృథు మహారాజు తన ప్రజలందరికీ కూడా చెప్పారని భాగవతంలో ఉంది. కాబట్టి విగ్రహారాధనలో ఉన్న వాళ్ళు పూర్వజన్మ పాపాలన్నిటినీ కూడా వాళ్ళు తొలగించుకోగలరు. విగ్రహారాధన పద్ధతి ఎలా చేయాలనేది ఇంతకు ముందే మనం చూసాం. ఆ ప్రకారంగా చేయాలి, అవన్నీ కూడా పాటించాలి. అదే కరెక్ట్ అయిన ఆరాధన పద్ధతి అని చెప్తున్నారు. అలా చేసినప్పుడు మరి ఈ పాపాలన్నీ కూడా మనం తగ్గించుకోవచ్చు. ఇక నెక్స్ట్ది గానం. మరి
లింగ పురాణంలో భగవంతుని గురించి స్తుతిగాన మహిమ ఎలా వర్ణించారంటే, ఈ లింగ పురాణంలో భగవంతుడి వైభవాలను ఎల్లప్పుడూ గానం చేసే బ్రాహ్మణుడు దేవదేవాది దేవుడు నివసించే లోకానికి వెళ్తాడు. ఇక్కడ బ్రాహ్మణుడు అంటే మళ్ళీ బ్రాహ్మణ కుటుంబంలో పుట్టడం కాదు, గుణరీత్యా బ్రాహ్మణత్వం ఉన్నవాళ్ళు. సో భగవంతుడికి శివుని ప్రార్థనల కంటే కూడా ఈ గానం మిక్కిలి ప్రీతిని చేకూరుస్తుంది. అంటే ప్రార్థనల కంటే కూడా భగవంతుడు గానప్రియుడు అన్నదానికి లింగ పురాణంలోనే రాశారు. శివుణ్ణి ప్రార్థించడం కంటే ఆయన గానానికి ఎక్కువ ప్రీతి చెందుతారు అని. కాబట్టి గానం అనేది అంతగా భగవంతుడికి నచ్చినది. సో అలా గానం చేసినప్పుడు వాళ్ళు తప్పకుండా భగవద్ధామానికి చేరుకుంటారు. సో అంత పవర్ ఉందన్నమాట. అందుకే మన గుడుల్లో కూడా ఈ పెద్ద పెద్ద గాయకులందరినీ పిలిచి మరి కచేరీలు అవి పెడుతూ ఉంటారు. సో ఆ గానం భగవంతుడి ముందు మనం చేసినప్పుడు మనం భగవద్ లోకానికి చేరుకునే అవకాశం ఉంది. సంకీర్తన, అది కూడా గానం సంకీర్తన అంటే ప్రత్యేకంగా భగవంతుడి వైభవాలను, లీలలను, గుణాలను, రూపము, వీటన్నిటిని మనం కీర్తించడం, దాన్ని సంకీర్తన అంటారు. భగవన్నామాన్ని సామూహికంగా, ఇది భజన. మరి భజనలో సామూహికంగా అంటే అందరు కలిసి పాడతారు కదా, దాన్ని కూడా సంకీర్తన అంటారు. సో భజన. సో విష్ణు ధర్మంలో ఈ సామూహిక భగవన్నామ కీర్తన గురించి ఏం చెప్పారంటే, దాని మహత్యం గురించి, కృష్ణనామం ఎంతో శుభప్రదమైనది, దాన్ని కీర్తించినట్లయితే చాలు జన్మ జన్మల పాపాలు కూడా పటాపంచలం అయిపోతాయి, ఇది వాస్తవం అని చెప్పి ఎక్కడ చెప్పారు? విష్ణు ధర్మంలో చెప్పారు. అందుకే భజన అనేది అంత పాపులర్ అన్నమాట. చైతన్య చరితామృతంలో కూడా ఏం చెప్పారు? కృష్ణనామాన్ని కీర్తించిన వ్యక్తి తాను చేసిన సర్వపాపాల నుంచి కూడా విముక్తి పొందుతాడు. సో అంటే పాపాలు ఎన్నో చేయొచ్చు ఒక పాపాత్ముడు, కానీ భగవన్నామాన్ని ఉచ్చరించడంలో ఎన్ని పాపాలను నిర్మూలించగలదో అన్ని పాపాలను కూడా అతను చేయలేడు అంటున్నారు అన్నమాట. అంటే అంతటి పాప విమోచనం కలిగిస్తుంది. ఎన్నో పాపాలు చేసిన వాడి పాపాల కంటే ఎన్నో రెట్లు ఎక్కువ పాపాలను నిర్మూలించగల శక్తి ఆ నామానికి ఉన్నది అంటున్నారు. అయితే పాయింట్ ఏమిటంటే, అయితే తప్పులు చేసేసి మనం ఈ నామం పలికితే చాలా అన్నీ పోతాయి కదా అని ఒక్కొక్కసారి ఎంతో తెలివిగా ఆలోచిస్తున్నాం అనుకుని మనకి ఇలాంటి థాట్స్ వస్తూ ఉంటాయి. ఇక్కడ పాయింట్ ఏమిటి అంటే, ఆ నామాన్ని పలకడం అంటే ఊరికినే పలకడం కాదు, భక్తి భావంతో పలకడం. ఆ భక్తి భావంతో పలకడాన్ని అలవర్చుకోవడానికే ప్రాక్టీస్ చేస్తున్నాం ఆ నామాన్ని. ఫైనల్ పాయింట్ ఏమిటి అంటే, ఆ భక్తి భావంలో మనం సెట్ అవ్వాలి. ఆ నామం పట్ల మనకు అంతటి ఆకర్షణ, భక్తి, ప్రేమ కలగాలి. సో అది ఇలా సాధనతో మనం అలవర్చుకోవడానికి ప్రయత్నిస్తున్నాం. సో అక్కడ పాయింట్ అదనమాట. నామం పలికినప్పుడు, ఆ భక్తితో పలికినప్పుడే ఇవన్నీ కూడా జరుగుతాయి. భాగవతంలో ప్రహ్లాద్ మహారాజు భగవంతుడిని ఏమని కీర్తిస్తాడు? నరసింహదేవుడుగా వచ్చినప్పుడు, నరసింహదేవ, నేను నీ సేవకుడు పదవిని వచ్చినా చాలు, నాకు నీ లీలలన్నీ గురించి వినడం నాకు సాధ్యం అవుతుంది. నువ్వు మాకు ఎంతో స్నేహితుడవు, ఆరాధ్యుడవు, నీ లీలలేమో దివ్యమైనవి, కాబట్టి ఆ లీలల్ని వినడం చేతనే మా పాపాలన్నీ కూడా హరించిపోతాయి. నీ లీలలు విన్నామంటే చాలు. కాబట్టి నేను ఏ పాపకర్మలకు భయపడను, ఎందుకంటే ఎప్పుడు నీ లీలలు వినడం వల్లే నేను ఈ భవబంధాలన్నిటి నుంచి విముక్తిని సాధించగలను అంటున్నారు. అలానే ఆయన ఏదో పాపాలు చేస్తాడని కాదు. ఇక్కడ పాయింట్ ఏమిటి అంటే, భగవత్ లీలలను వినే అంతటి ఆసక్తితో వినే భక్తుడు ఎప్పుడు కూడా పాపం చేయడు, తప్పు పని చేయడు. కానీ విషయం చెప్తున్నారనమాట. భగవంతుడు లీలల్ని మరి వర్ణించే కీర్తనలు ఎన్నో ఉన్నాయి. ఉదాహరణకి బ్రహ్మదేవుడు బ్రహ్మ సంహితంలో ఆయన లీలల్ని గురించి ఎన్నో రాశారు బ్రహ్మ సంహితంలో. అలాగే నారద పంచరాత్రంలో నారదముని గానం చేసినవన్నీ ఉన్నాయి. సుఖదేవ గోస్వామి గానం చేసిన భాగవతం, ఆయన రాసినది వ్యాస మహర్షి, అయినా దాన్ని ఫస్ట్ ప్రవచనం చేసి గానం చేసింది సుఖదేవ మహాముని. కాబట్టి అది భాగవతంలో ఉన్న ఎన్నో కీర్తనలు. వీటిని ఎవరైనా సరే ఆలకించిన, అంటే శ్రవణం చేసిన, అవలీలగా వాళ్ళు ఈ భవబంధాల చెర నుంచి బయటపడగలరు అని చెప్తున్నారు. ఈ భగవద్గీతను వినడం, ఈ భగవద్గీతాలు వినడం కష్టమేమీ కాదు. ఎన్నో లక్షల వేల సంవత్సరాల నుంచి వస్తున్నాయి. ప్రజలు ఇప్పటికీ కూడా వాటి నుంచి లాభాన్ని పొందుతూనే ఉన్నారు.
ఈ రోజుల్లో ప్రజలు కూడా అలాంటి లాభాలను పొంది ఎందుకు విముక్తి తెచ్చుకోకూడదు అంటున్నారు అనమాట. వినొచ్చు కదా, విని వీటన్నిటి నుంచి విముక్తిని తెచ్చుకోవచ్చు. భాగవతంలో నారదముని తన శిష్యుడైన వేదవ్యాసుడితో ఏమన్నాడంటే, ప్రియమైన వ్యాస, ఆయన మరి ఫస్ట్ క్యాంటోలో 5th చాప్టర్లో చెప్తాడు, తపస్సులు వ్రతాలు ఆచరించే, వేదాల అధ్యయనం చేసే వాళ్ళైనా, తపస్సులు యజ్ఞాలు చేసే వాళ్ళైనా, యాగాదులు చేసే వాళ్ళైనా, ఆధ్యాత్మిక జ్ఞానం గురించి వాదోపవాదాలు చేసేవారు, దాన ధర్మాలు చేసేవాళ్ళు, వాళ్ళు చేసిన శుభకర్మలకు అన్నిటికీ ఫలితంగా భక్తులతో సాంగత్యాన్ని సాధించి వారితో భగవల్లీలల్ని గానం చేయడం ప్రారంభిస్తారు అని చెప్తున్నారు. అంటే ఏ మార్గంలో యజ్ఞాలు చేసినా, దానాలు చేసినా, మరి ఈ వేదాల గురించి చర్చలు చేసినా, ఎన్ని శుభకర్మలు చేసినా ఆ శుభకర్మల ఫలితం ఏమిటి అంటే భక్త సాంగత్యం. చివరికి వాళ్ళకి అంటే భక్త సాంగత్యం అంత గొప్పదన్నమాట. ఆ భక్త సాంగత్యాన్ని సాధించి ఈ పుణ్యం వల్ల తద్వారా వాళ్ళు భగవన్ లీలల్ని గానం చేస్తారు అని చెప్తున్నారు. సో భక్త సాంగత్యాన్ని తెచ్చుకుని భగవన్ లీలల్ని భజన చేయడం కూడా గొప్ప అదృష్టం, గొప్ప పుణ్యం వస్తేనే మనం ఆ స్టేజ్కి వెళ్తామని కూడా చెప్తున్నారు. సో భగవన్ లీలల్ని కీర్తించడమే మన యొక్క నిజమైన సేవా ధర్మం అని చెప్పి ఇక్కడ నిరూపించబడింది. సంకీర్తన గురించి ఇలా చెప్పారు. ఇక జపం కూడా ఏమిటంటే బిగ్గరగా భగవన్నామాన్ని మృదువుగా మెల్లగా ఉచ్చరించడం జపం. అంటే అదే మంత్రాన్ని బిగ్గరగా ఉచ్చరిస్తే కీర్తన అవుతుంది. అంటే మనం జపించేటప్పుడు మనలో మనం హరే కృష్ణ హరే కృష్ణ ఇలా మృదువుగా మెల్లగా ఉచ్చరిస్తాం. దాన్ని గట్టిగా చేసినప్పుడు కీర్తన హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటున్నాం కదా గట్టిగా. సో అది మరి ఏమవుతుంది, కీర్తన అవుతుంది. కాబట్టి మెల్లగా మనకు మాత్రమే మెల్లగా వినిపించేట్టు ఉచ్చరిస్తే జపం అవుతుంది. అందరికీ వినిపించేటట్లు ఇంకా గట్టిగా ఇలా మనం ఉచ్చరించినప్పుడు కీర్తన అవుతుంది. జపానికి కీర్తనకు కూడా మహామంత్రం ఉపయోగపడుతుంది అని చెప్తున్నారు. సో పద్మపురాణంలో ఏం చెప్పారంటే భగవన్నామాన్ని మెల్లగా కానీ బిగ్గరగా కానీ ఎలా ఉచ్చరించినా ఏ వ్యక్తికైనా ముక్తి మార్గం, స్వర్గానంద మార్గం ఒక్కసారిగా తెరుచుకుంటాయి అని చెప్తున్నారు. సో నువ్వు మెల్లగా అయినా ఉచ్చరించు, గట్టిగా అయినా ఉచ్చరించు, నీకు స్వర్గ మార్గాలు తెరుచుకుంటాయి అంటున్నారు. నెక్స్ట్ భగవంతుడికి విజ్ఞప్తి, మనం ప్రార్థన చేసి విజ్ఞప్తి చేసుకోవచ్చు, రిక్వెస్ట్ అన్నమాట. ఆయన పాద పద్మాల దగ్గరికి మనం చేసే విజ్ఞప్తి గురించి స్కంద పురాణంలో ఒక శ్లోకం ఉంది. ఏమిటి అంటే భక్తులు 3 రకాలుగా శరణాగతి కోసం విజ్ఞప్తి చేస్తారు. ఒకటి సంప్రార్థన, చూసాం కదా ఇందాక, సంప్రార్థనాత్మిక విజ్ఞప్తి అంటే హృదయపూర్వకంగా ప్రార్థన రూపంలో విజ్ఞప్తి చేయడం. 2 దైన్యబోధిక విజ్ఞప్తి అంటే వినయంగా వాళ్ళకు వాళ్ళు శరణాగతులు అవడం, నివేదించుకున్నట్లు అర్పించుకోవడం భగవంతుడికి. 3 లాలసామయీ విజ్ఞప్తి అంటే పరిపూర్ణ స్థితిని వాంఛిస్తూ చేసేటటువంటి విజ్ఞప్తి అంటున్నారు. సో ఈ పరిపూర్ణ స్థితి కోసం చేసేది ఇంద్రియ తృప్తి కోసం కాదు, అది మరి పరిపూర్ణ స్థితికి చేసేది ఆధ్యాత్మికత్వంతో. కాబట్టి భగవంతుడితో మనకున్న సంబంధాన్ని ఎప్పుడైతే మనం గుర్తిస్తామో భక్తుడు, అప్పుడు తనకు వెనుకటి స్థితి గుర్తొస్తుంది. ఏమిటి వెనుకటి స్థితి? సహజ స్థితి, సచ్చిదానంద స్థితి. సో భగవంతుడిని మిత్రుడిగాను, సేవకుడిగాను, తల్లిగాను, తండ్రిగాను, ప్రేయసిగాను ఆ అనుబంధాన్ని మళ్ళీ తిరిగి పొందాలని కోరుకుంటారు. దాన్నే లాలసామయి అంటారు. అంటే ఎంతో ఆతృతతో మన నిజ స్థితిని, ఆ సహజానంద తత్వాన్ని, సచితానంద తత్వాన్ని చేరుకోవాలి అని అనుకుంటూ కోరుకోవటం. ఈ లాలసామయి విజ్ఞప్తి పరిపూర్ణ ముక్తావస్థ స్థితిలో మనం వస్తుంది ఆ విజ్ఞప్తి. ఇక పారిభాషికంగా దీన్ని స్వరూప సిద్ధి అని కూడా అంటాము. ఈ దశలో ఏమిటంటే జీవుడు ఆత్మసాక్షాత్కారం తెచ్చుకుని భగవంతుడితో తనకున్న నిజ సంబంధాన్ని, అంటే ఆ సచ్చిత్తానంద తత్వాన్ని అర్థం చేసుకునే స్టేజ్ అన్నమాట అది లాలసామయి విజ్ఞప్తి అనేది అప్పుడు వస్తుంది.
సంప్రార్థనాత్మిక అనే విజ్ఞప్తికి పద్మపురాణంలో ఒక మంచి ఉదాహరణ ఇచ్చారు. అందులో ఏమన్నారంటే భక్తులు భగవంతుడిని ఈ విధంగా ప్రార్థిస్తారట. ప్రభు, వయసులో ఉన్న యువతులకు యువకులపై సహజ సిద్ధమైన ప్రేమ ఉంటుంది, అలాగే మరి వాళ్లకు వీళ్ళ మీద ఉంటుంది. ఇదే విధంగా సహజ సిద్ధమైన ఆకర్షణతో నా మనస్సుని చరణాల విందాలపై లగ్నమయ్యేటట్లు చేయి. ఆటోమేటిక్ గా ఒక ఏజ్ లో ఉన్న యువకులు ఎలా ఆకర్షింపబడతారో అలా నన్ను కూడా ఆటోమేటిక్ గా నీ పాదాల పట్ల ఆకర్షింపబడేటట్లుగా చెయ్యి అని చెప్పి సంప్రార్థనాత్మిక విజ్ఞప్తిలో ప్రార్థన చేస్తారు. ఇది ఒక మంచి ఎగ్జాంపుల్ అంటున్నారు అనమాట. అంటే ఆశ, ఇప్పుడు యువకుల మధ్య ఆకర్షణ న్యాచురల్, ఎవరు దానికి ఆకర్షణ కలిగించడానికి ఏం ప్రయత్నం చేయక్కర్లా, సాధన చేయక్కర్లా, అలా అన్నమాట. అలా భగవంతుడి యొక్క పాదాల పట్ల మనకు ఆకర్షణ కలిగేటట్లుగా సహజంగా ఆకర్షణ ఉండేటట్లు చెయ్యి అని చేసే సంప్రార్థన, మంచి ప్రార్థన అన్నమాట ఇది అని చెప్తున్నారు. సో భక్తుడు భగవంతుడి పట్ల ఎట్టి కోరికలు లేని నిర్హేతుకమైన వ్యామోహాన్ని పెంపొందించుకోవాలి అని కోరుతాడు. అయితే ఇక్కడ డిఫరెన్స్ ఏంటి అంటే భక్తుడు ఆయన పాదాల కోసం ఈ ఆకర్షణ అంటే ఏదో కావాలని కాదు, సహజంగా ఆయన పాదాల మీద ఆకర్షణ కావాలి అంతవరకే అనేది కోరుకుంటాడు. ఇలాంటి సహజమైన వ్యామోహం ఆత్మసాక్షాత్కారాల్లో సర్వోత్కృష్టమైన స్థితి అన్నమాట. ఏమీ వద్దు, నీ పాదాల పట్ల నాకు ఆ ప్రేమ కలిగించు అని కోరుకోవడం ఆత్మసాక్షాత్కారంలో కూడా అది మహా ఉత్కృష్టమైన దశ అంటున్నారు. అలాగే పద్మపురాణంలో వినయపూర్వకంగా దైన్య బోధిక విజ్ఞప్తి కూడా చెప్పారు. అందులో ఏమంటాడు అంటే భక్తుడు, నాకంటే పాపాత్ముడు ఇంకొకడు లేడు, ఎన్నో అపరాధాలు చేశాను, పాపిని, నా పాపాలన్నీ కూడా నీ సన్నిధిలో నివేదించుకోవడానికి నేను చాలా సిగ్గుపడుతున్నాను, మరి నువ్వే నన్ను ఏదో విధంగా కడతీర్చాలి అన్నట్లుగా చేసే ప్రార్థన. ఇది భక్తుడి యొక్క సహజ స్థితి. సో బద్ధుడైన జీవాత్మ మరి ఎన్నో పాపాలు మనం ఈ లైఫ్లో చేయొచ్చు, ఇంతకు ముందు లైఫ్లో చేయొచ్చు, కానీ ఆ పాపాలన్నీ కూడా భగవంతుడి సన్నిధిలో నివేదించుకోవాలి. మీలో కొందరికి తెలిసే ఉంటుంది, చర్చ్లో కూడా ఈ క్రిస్టియన్స్ కూడా వెళ్ళి అక్కడ వాళ్ళ పాస్టర్ అంటే మన పూజారి లాంటి వాళ్ళకి కనిపించకుండా వాళ్ళు కిటికీ అవతల వాళ్ళు ఉంటారు, యువతలు ఉంటారు, ఎవరు మొహాలు కనిపించవు, కానీ వాళ్ళ పాపాలన్నీ చెప్తూ ఉంటారు. వాళ్ళ నమ్మకం ఏమిటంటే అలా అన్నీ చెప్పినప్పుడు ఆ చర్చిలో ఆ పాస్టర్కు వాళ్ళ ప్రీస్ట్కు పాపాలన్నీ కూడా పోతాయి అని. అంటే భగవంతుడికి చెప్పుకుని మనం క్షమాపణ అడుగుతున్నాం. పాపాలని చెప్పేసి మళ్ళీ వెళ్ళి పాపాలు చేసే మూడ్లో ఉంటే కాదు. దాని అర్థం ఏమిటి అంటే ఆ పశ్చాత్తాప భావంతో చెప్పాలి అది. అలాగే ఇక్కడ భగవంతుడికి కూడా మరి ఆ పాపాలు చేశాము, మరి మమ్మల్ని తెలిసి తెలియక ఈ జన్మలో పూర్వజన్మలో అనే పశ్చాత్తాపంతో భగవంతుడికి నివేదించుకోవాలి. వెంటనే నిజాయితీ గల భక్తుణ్ణి భగవంతుడు క్షమిస్తాడు. అది పాయింట్. నిజంగా పశ్చాత్తాపం ఉన్నప్పుడు భగవంతుడు క్షమిస్తాడు. ఆయనకు ఉన్న అవ్యాజమైన కరుణను ఆసరాగా తీసుకుని మళ్ళీ మళ్ళీ మనం పాపాలు చేయకూడదు అని చెప్తున్నారనమాట. అది అలాంటి ప్రవర్తన చాలా సిగ్గుపడవలసిన ప్రవర్తన, మళ్ళీ మళ్ళీ తప్పులు చేయడం. పై శ్లోకంలో మనకు స్పష్టంగా చెప్పారు ఏమని, నీ సన్నిధిలో నా పాపాలను నివేదించుకోవడానికి నేను సిగ్గుపడుతున్నానంటే ఆల్రెడీ పశ్చాత్తాపంలో ఉన్నాడు భక్తుడు అని అర్థం. సో అది ఇలా 3 రకాల వాళ్ళు ఆ పర్ఫెక్షన్లో ఆ స్టేజెస్ చెప్తున్నారు. లాలసామయి, ఆ తర్వాత ఈ 3, తర్వాత సుప్రసిద్ధమైన స్తోత్రాలను పఠించడం, అది కూడా చూసాం కదా. భగవత్ స్తోత్రాలు శాస్త్రాల్లో చెప్పినటువంటి స్తోత్రాలన్నీ కూడా మనం స్కంద పురాణంలో ఏం చెప్పారు, ఈ స్తోత్రాలకి ఏం చెప్పారు, భాగవతంలో 100 స్తోత్రాలు ఉన్నాయి. అలాగే స్కంద పురాణంలో మరి భగవత్ స్తోత్రాలు తో అలంకరింపబడిన జిహ్వలు గల భక్తులకు మునులు యోగులు కూడా గౌరవిస్తారు వాళ్ళని. అలాంటి భక్తులు దేవతలకే ఆరాధ్యులు అని చెప్తున్నారు. సో ఎక్కడి నుంచి ఈ శ్లోకాలు అంటే భాగవతంలో ఉన్నాయని చూసాము. మరి అర్జునుడు చేసిన విశ్వరూప సందర్శనంలో చేసిన స్తోత్రాలు చూసాము. నరసింహ పురాణంలో కూడా భగవంతుడి సన్నిధికి వచ్చి ఎన్నో స్తోత్రాలను పఠించే వ్యక్తి యొక్క పాపాలన్నీ కూడా వెంటనే హరించిపోయి వైకుంఠలోక ప్రవేశానికి అర్హులవుతారు, ఇది నిశ్చయం అని చెప్తున్నారు.
ప్రసాదం తీసుకోవడం ఎంత ముఖ్యమో చూసాం. పద్మపురాణంలో కూడా భగవంతుడి యొక్క ప్రతిదినం ఆయన ప్రసాదాన్ని స్వీకరించి చరణామృతాన్ని తీసుకున్నప్పుడు భగవంతుడు శ్రీపాద తీర్థం తులసి గింజలు అవి వేసి దాన్ని మంచి వాసన వచ్చేటట్లు చేస్తారు. ఆ తీర్థం ప్రసాదం తీసుకున్నప్పుడు 10,000 యజ్ఞయాగాదులు చేసిన పుణ్య ఫలితం వస్తుంది అంటున్నారు. చరణామృతం స్వీకరించినప్పుడు ఎలాగూ అంటే ఉదయం పూట భగవంతుడిని అలంకరించడానికి ముందు అభిషేకం చేస్తాము. అప్పుడు చరణామృతం అనే ఈ తీర్థాన్ని సేకరిస్తారనమాట. అంటే భగవంతుడిని అలంకరించే ముందు ఆయనకు అభిషేకం చేసినప్పుడు అంటే స్నానంలాగా ఆ చరణామృతం అంతా కలెక్ట్ చేసి దాన్ని సుగంధ ద్రవ్యాలతో పుష్పాలతో విగ్రహాల మీదుగా ఆయన పాదాల మీదుగా ప్రవహించి వస్తుంది కాబట్టి దాంట్లో పెరుగు కూడా కలుపుతారు. అయితే ఈ చరణామృతం రుచిగానే కాకుండా అద్భుతమైన దివ్య మహిమ గలది. పద్మపురాణంలో ఏం చెప్పారంటే దాన ధర్మాలు చేయకపోయినా యాగాదులు చేయకపోయినా వేదాలు చదవకపోయినా భగవంతుడి విగ్రహాలను ఆరాధించకపోయినా ఒక్క మాటలో చెప్పాలంటే ఏ పుణ్యము చేయకపోయినా కేవలం దేవాలయానికి వెళ్ళి చరణామృతాన్ని స్వీకరించామంటే భగవద్ రాజ్యంలో ప్రవేశించే అర్హత పొందుతారు అని చెప్తున్నారు. ఈ ఆలయాల్లో యూజువల్గా ఒక పెద్ద పాత్రలో దీన్ని నిలువ చేసి ఉంచడం సంప్రదాయం. భగవద్ దర్శనానికి వచ్చిన భక్తులంతా కూడా ఆ చరణామృతంలో 3 బొట్లు అత్యంత వినమ్ర భావంతో స్వీకరించి దివ్యానుభూతిని పొందుతారు. సో ఆ భక్తితో స్వీకరించడం ముఖ్యం. అలాగే ధూప పుష్పాలను ఆఘ్రాణించడం. ఈ ధూప పుష్పాలు ఆయనకు పెట్టినవి ఆఘ్రాణించినప్పుడు విష ఫలితాలన్నీ కూడా భవబంధాల వల్ల మనకు కలిగే ఈ విష ఫలితాలు కామక్రోధ లోభ మోహ మదమాత్సర్యాలన్నీ కూడా నశించిపోతాయి అంటున్నారనమాట. ఏం ఎగ్జాంపుల్ చెప్పారు? పాము కనుక ఈ విరుగుడు వచ్చినట్లుగా ఈ భవబంధాలు ఈ చెడు లక్షణాల నుంచి మనకి విరుగుడు వస్తుంది, ఆ విషం అంతా కూడా పోతుంది అంటున్నారు. అలాగే మనం దేవాలయానికి వెళ్ళినప్పుడు పండో పుష్పమో పట్టుబెళ్ళి అర్పించాలంటూ ఉంటారు కదా. సో మరి ధనం ఇవ్వలేని వాళ్ళు ఈ రకంగా వాళ్ళ స్తోమతకు తగ్గది ఏదో ఒకటి అర్పించవచ్చు. అక్కడ ఆచారం ఏమిటంటే ఉదయం మరి ఆలయాన్ని సందర్శించి ఏదో ఒకటి పట్టుకు వెళ్తూ ఉంటారు, ఎవరికి శక్తికి తగ్గది వాళ్ళు. కాబట్టి చొట్టి చేతులతో యూజువల్గా భగవంతుడి దగ్గరికి వెళ్ళము. ఇది చిన్నదే, ఒక పువ్వైనా అవ్వచ్చు, లేదంటే ఎంతో ఖరీదైందైనా అవ్వచ్చు, పుష్పమైన కనీసం జలమైన భగవంతుడికి అర్పించాలి అంటున్నారు. సో ఉదయం మనం ఆలయంలో భగవంతుడికి కానుకలు అర్పించినప్పుడు నిశ్చయంగా ధూపాన్ని మనం ఆఘ్రాణం చేయాలి. వెళ్ళినప్పుడు ఏదో మనకు చేతనైంది అర్పించి అక్కడ ధూపాన్ని మనం వాసన చూడాలి. అప్పుడు ఐహిక విషవాసనలన్నీ నశించిపోతాయి అని చెప్తున్నారు. సో ఫ్లవర్స్ అయినా ధూపమైన తంత్రశాస్త్రంలో కూడా చెప్పారట ఏమని, ఈ శ్రీ విగ్రహాలకు సమర్పించిన పూలమాలల వాసన మన ముక్కుకు గనక సోకిన వెంటనే పాపకృత్యాలతో సంబంధం తెగిపోతుంది. ఎలాంటి పాపకృత్యాలు చేయనటువంటి వ్యక్తి అయినా సరే పుష్పమాలను ఆఘ్రాణించడం వల్ల ఎలాంటి భక్తుడు కాని వాడు కూడా భక్తుడైపోతాడు అని అంటున్నారు. అంటే పాపకార్యాలు ఏమి చేయలేకపోయినా నాస్తికులు ఉంటారు కదా, వాళ్ళు కూడా భక్తులు అవుతారు. ఇందుకు ఎన్నో ఎగ్జాంపుల్స్ ఉన్నాయి. మరి బ్రహ్మదేవుడి కుమారులు సనక సనంద వాళ్ళు గొప్ప జ్ఞానులు, అయితే వాళ్ళు కొంచెం నిరాకార తత్వం మీద ఉన్నారు. సో వాళ్ళు కూడా ఇలా భక్తులైపోయారు. అలాగే ఆ తులసిని ఆఘ్రాణించిన వెంటనే కొంతమంది భక్తులైపోయారు అని కూడా చెప్తూ ఉంటారనమాట. సో భాగవతం కూడా ఏం చెప్తుందంటే ఎవరి సర్వపాప కర్మల ఫలితాలు తొలగింపబడలేనట్లయితే వాళ్ళు శుద్ధ భక్తులు అవ్వరు. అంతే కదా, శుద్ధ భక్తులు అవ్వాలంటే పాప ఫలితాలన్నీ పోవాలి. శుద్ధ భక్తుడికి మరి భగవంతుడి యొక్క అధికారం పట్ల ఎలాంటి సంశయం ఉండదు. కంప్లీట్ ఫెయిత్ భగవంతుడి మీద శుద్ధ భక్తుడికి. అతను ఆ రకంగా భక్తిలో నిమగ్నం అవుతాడు. ఇదే అగస్త్య సంహితల్లో కూడా చెప్పారు. మన ముక్కుపుటల దోషాన్ని హరించటానికి భగవంతుడికి అర్పించిన పుష్పాలను వాసన చూడాలి. అంటే మన దోషం ఉండబట్టే మనకి భక్తి కూడా కలగడంలా. సో ఈ పుష్పాలను ఈ తీర్థాలను స్వీకరించినప్పుడు మన యొక్క ఈ దోషాలన్నీ పోయి మనకి భగవద్భక్తిలో శుద్ధ భక్తిలో సెట్ అవ్వగలము అంటున్నారు. అలాగే విగ్రహాలను తాకడం కూడా విష్ణు ధర్మోత్తరంలో ఏం చెప్పారు అంటే తాకడం వల్ల భక్తుడు తాకడానికి అర్హుడు. అయితే
మనకి ఇదివరకు రోజుల్లో అందరినీ మరి ఆలయాల్లోకి రానిచ్చేవాళ్ళు కాదు కదా. అది మరి అంటే అంటే శుభ్రంగా లేనప్పుడు ఆలయంలోకి రాకూడదు అన్నది ఒకటుండేది. ఆహ్, అపరిశుద్ధంగా రాకూడదు అని. అయితే శుద్ధ భక్తుల సాంగత్యంలో భక్తి చేయడానికి వాళ్ళకి అవకాశాలు ఇచ్చారు. ఎలాంటి కులంలో పుట్టినా భక్తికి నిషిద్ధం కాదు అంటున్నారు. కానీ ముందుగా పవిత్రులు కావాలి. శుచి శుభ్రతలు పాటించాలి. అంటే కొంతమంది ఇదివరకు పనులు చేసినప్పుడు స్నానాలు అవి చేయకుండా వచ్చినప్పుడు వాళ్ళు ఈ పనుల్లో ఉన్నారు, శుభ్రత లేదు, వద్దు. అంటే దానికి రీజన్ చెప్తున్నారు. ఎందుకిలా అన్నారు అని మనకు డౌట్ వస్తుంది గదా! అందరూ దేవుడిని చూడటానికి అర్హులే గదా! అనుకుంటూ ఉంటాం గదా! దానికేమిటంటే ఇలా పనులు చేస్తూ, చేస్తూ వచ్చి చూస్తే అది శుభ్రత కాదని వద్దన్నారు. అంతేగాని ఈ కులాన్ని బట్టి గాదు. ఏ కులం వాళ్ళైనా భగవంతుడు దర్శనానికి అర్హులే. కాకపోతే శుచిగా, శుభ్రంగా మనం చెప్పిన పై విధానంలో దర్శించుకోవాలి అని చెప్తున్నారు. అయితే ప్రస్తుతం మరి అంటే వైదిక సంప్రదాయం ఎవరైనా అలా శుచిగా, శుభ్రంగా భగవంతుడిని దర్శించాలి అంటున్నారు. అలాగే శ్రీ విగ్రహ దర్శనాల గురించి వరాహ పురాణంలో ఏం చెప్పారంటే, ఆలయంలో దర్శించిన వాళ్ళు యమలోకానికి వెళ్ళరు. భగవంతుడిని విగ్రహాన్ని ఆలయంలో చూసిన వాళ్ళు దేవతలు నివసించే ఉత్తమ లోకాలకు వెళ్తారు అని చెప్పారు. అలాగే ఆరతి, ఉత్సవాల సందర్భంలో భగవంతుడిని మరి ఆయన ఉత్సవాలను మనం ఫాలో అవ్వటం, ఆయన్ను స్వీకరించడం, ఆహ్వానించడం ఇవన్నీ చేసినప్పుడు వేల లక్షల సంవత్సరాలు పేరుకున్న పాపాలన్నీ కూడా క్షణంలో నశించిపోతాయి. ఆరతి సమయంలో భగవంతుని ఆరతి ఇచ్చేటప్పుడు భగవంతుడి ముఖాన్ని మనం చూసినప్పుడు మన వేల లక్షల సంవత్సరాలు చేసిన పాపాలన్నీ కూడా పోతాయంటారు. అందుకే మరి తెల్లవారుజామున 4:30కి ఆరతి ఇచ్చినప్పుడు చూడమని చెప్పేది. సో ఆ హారతి వెలుగులో భగవంతుడి యొక్క వదనాన్ని మనం వీక్షించినట్లయితే పాపాలన్నీ ఎన్నో లక్షల వేల సంవత్సరాల పాపాలన్నీ కూడా హరిస్తాయంటున్నారు. అంతకుముందే మరి మనకి జన్మాష్టమి ఇలాంటి సమయాల్లో కూడా భగవంతుడిని ఊరేగింపు చేసినప్పుడు ఆయన్ని స్వీకరించడం, ఆహ్వానించడం, ఆ ఊరేగింపుతో వెళ్ళడం ఇవన్నీ కూడా చేయాలి అని చెప్తూ అలా భవిష్యోత్తర పురాణంలో ఏం చెప్పారంటే అలాంటి సమయంలో ఇలా వెళ్ళినప్పుడు వాళ్ళు విష్ణు పార్షదులలో ఒకళ్ళవుతారు. ఇలా వెళ్ళిన వాళ్ళని చెప్పారు. అగ్ని పురాణంలో కూడా ఏం చెప్పారంటే ఇలాంటి విగ్రహారాధన మనం చూసినట్లయితే ఊరేగింపు దాంతో పాటు వెళ్ళినప్పుడు పంచరాత్రంలో వర్ణించబడ్డ క్రియాయోగం వల్ల కలిగే సత్ఫలితాలన్నీ కూడా కలుగుతాయి అని చెప్తున్నారు. సో ఇది క్రియాయోగంలో ఇంచుమించు భక్తి మార్గం ఇలాంటిదే. క్రియాయోగంలో చెప్పే భక్తి మార్గం కూడా ఇలాంటిదే ఇంచుమించుగా. కాకపోతే కొంతమంది యోగులకు ఉద్దేశించబడింది అని చెప్తున్నారు. సో ఇది మనం భక్తిలో ఇంకా కొన్ని ఎక్స్ట్రా విషయాలు పాటించవలసినవి చూసాం. సో ఇక్కడ మనం పాయింట్స్ వారీగా ఇవన్నీ చూసాం. అర్చన, సంకీర్తన, జపము, మరి భగవంతుణ్ణి 3 రకాల ప్రార్థనలు, సంప్రార్థనాత్మికులు, దైన్యబోధికులు, లాలసామయి ప్రార్థన చూసాం. అలాగే మరి ఈ శాస్త్రాల్లో చెప్పినటువంటి ఈ ప్రార్థనలు చేయడం, మరి ప్రసాదం స్వీకరించడం, చరణామృతం తీసుకోవడం, పువ్వులు, ధూపాన్ని వాసన చూస్తే మనకి ఎటువంటి ఫలితాలు, భగవంతుణ్ణి విగ్రహాన్ని మనం తాకినప్పుడు, అలాగే దర్శించినప్పుడు, ఆరతి చూసినప్పుడు ఇవన్నీ కూడా మనం చూసాము. సో ఇది 9th చాప్టరు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో అంటే ఇక్కడ మనం ఆల్మోస్ట్ అక్కడ 21 నుంచి 31, 37 నుంచి 42 ఇవన్నీ కూడా పాయింట్స్ చూస్తున్నాం అన్నమాట. మనం అక్కడ 64 ప్రిన్సిపల్స్ అన్న వాటిని ఇంకా వివరంగా ఇక్కడ చూస్తున్నాం. ముందు అవన్నీ పాయింట్స్ వారీగా చూసాం కదా, వాటి యొక్క వివరణ ఇక్కడ చూస్తున్నాం. సో 42 వరకు మనం ఈరోజు ఈ 9th చాప్టర్లో కవర్ చేశాము.
హరే కృష్ణ. సో ఇంతటితో మరి ఈరోజు క్లాస్ ఎండ్ చేద్దాం. కొంచెం ఎక్కువ